เช็ค หนึ่ง สอง เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอถวายความเคารพไหว้สาบารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย เจริญปอนกับศรัทธาญาติโยมตังหลาย ตี้เปิ้นฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ก็มาปบมาปะกั๋นแถมกำนึ่ง ในรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดนอกสถานตี้ เป๋นวันติ๊ดตวยเน่อศรัทธา ต๋ามปกติแล้วก็จะบ่ใจ้รายก๋านตุ๊ลุง แต่ว่าภาคสนามเนี่ย ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็เลยมอบหมายถวายเวลาตุ๊ลุง ดำเนินรายก๋านไปสักชั่วโมงนึ่งนะ ก็เดี๋ยวก็ชั่วโมงตี้สองก็ต้านพระมหาสมชาติ ชาตะปัญโญ เปิ้นก็จะมาเข้ารายก๋านเนาะ ดังนั้นแล้ววันนี้ก็จะเป๋นวันสุดท้ายของก๋านเข้าวัดปฏิบัติธรรม เข้ากรรมปฏิบัติธรรมรุกขมูลกรรมเนาะ เข้ากรรมพัฒนาตวย ได้ขอเมตต๋าครูบาอาจ๋ารย์มาเป๋นเนื้อนาบุญศรัทธา ได้มาสักการะปู๋จากราบไหว้ งานนี้มีก๋านบิณฑบาตเนาะ เปิ้นก็พลิกแพลงนะ พลิกแพลงแบบต๋อนเมื่อคืน ก็จะเป๋นก๋านสนทนาธรรมกั๋นนี่กะ ต๋อนก๋างวันนี่จะมีฟังเตสน์ฟังธรรม โอ้ เข้าท่าดีเน่อ ก็เป๋นก๋านตี้ว่าเข้าท่าตี้เปิ้นพลิกแพลงมา เฮามาก๋างวีก๋างวันนี่มันสบาย มันเป่งลึเป่งลึ่งแจ้งลึ่งนะ หลีเพลงนั้นหน่อย หลีตังนั้นหน่อยเน่อ ไปเอาดัง เกรงใจ๋เปิ้นหลับเปิ้นนอน บ่ต้องเปิดอะ สแตนด์บายนะ บ่ต้องเปิดอะ สุมาเน่อ ศรัทธาเน่อ ครูบาอาจ๋ารย์เปิ้นหลับ ตุ๊ลุงยังอู้แฮงบ่ได้นะ เกรงใจ๋ มันจะเหมือนในห้องส่งส่วนตั๋วเฮาเนาะ อ้าว ก่อนตี้จะเอิ้นเอ่ยไปตางสถานี ตุ๊ลุงก็จะไหว้พระก่อนเน่อ ไหว้พระก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับโต กับครอบกับครัวเฮาเนาะ อ้าว ตื่นกั๋นมาแล้วบ่ แม่หลวงบาง แม่หลวงโอน แม่บุญพิน ตึงหลวงตึงหลาย วันนี้จะมาไหว้พระแล้วก็สวดมนต์ เอาติ๋มแม่ก้ำเนาะ เอาติ๋มเวลาตึงหลายอยู่ ตึงได้ฟังกั๋นวันค่ำ ก่อนตี้จะไปก๋านไปงานเนาะ ไปทำธุรกิจ หรือว่าไปเยียะก๋านเยียะงาน เฮาก็สวดมนต์ เปื้อความเป๋นมังคละ เป๋นมงคล กับครอบกับครัว ลูกหลานต้านเต้า ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัฏฐวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย เฮาได้สวดมนต์กั๋นไปเป๋นตี้เรียบร้อย ตุ๊ลุงก็ไหว้ไปตี้พระเจ้าปู้นนะ พระเจ้าตี้ในศาลาเนาะ พระเจ้าศรีสองเมือง เพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลนะ ว่าถ้าได้อย่างอี้ก้า ตุ๊ลุงอู้อ้อมเสงเนี่ย เปิ้นไลน์มา ตุ๊ลุงเป๋นหวัดก้า ความจริงเป๋นหยังสักอย่างเนาะ เกรงใจ๋บ่ ตุ๊ลุงมาขี้เกรงใจ๋เปิ้นเนาะ แถมเจ้าก็บอกหื้อตุ๊ปี้หนุ่มปิดมอนิเตอร์เฮ บ่ต้องเปิดแล้ว เอ้ยกะ ตี้นอนแถบตี้เนี่ยไก๋ตังตุ๊ลุงไปนะ ห้าหกต๋นเนี่ย เปิ้นมหาเถระตังหมดเปิ้นนอนเนี่ย ฉะนั้นก็ค่อยเอาเต็มตี้ต๋อนตี้เฮาไปอยู่ห้องส่งส่วนตั๋วเฮานะ อันนั้นเนี่ยโต้ เอาเต็มตี้ได้อะนะ ก็ขอพระติตะไลรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเน่อ จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรอยู่กับวัดกับวา ได้อยู่ดีมีสุข เผยแผ่สัจธรรมกำสอนนะ แบบเป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ แล้วก็ขอหื้อศรัทธาเฮาอยู่ดีสบาย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋สำหรับป้อออกแม่ออกศรัทธาตี้เปิ้นบ่ได้เหินเดินไปไหนเนาะ อยู่กับบ้านกับจอง เฝ้าหอเฝ้าเฮือนไป เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเน่อ ต่อไปก็จะมาเอิ้นเอ่ยไปตังสถานี เก้าสถานีตี้เปิ้นได้ลิงก์สัญญาณนำเอารายการธรรมะภาคภาษายอง ตี้ได้ออกตั้งแต่ตี 3 จ๋นเถิงไปเรื่อยๆ อะ วันค่ำคืนฮุ่ง นี่ตึกผาขาดตอนเดียวเน่อเนาะ ก็มีแม่ข่ายใหญ่เฮาก็มีสถานีวิทยุของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เน่อ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เน่อ ต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง แต่ว่านี่ก็เปิ้นโปรดเมตตามาแสดงธรรมเตธรรมเนาะ โอ้ ก็อบอุ่นดีเน่อ แต่ว่านี่ก็คนหลาย แล้วก็สถานีวิทยุแดนดินถิ่นล้านนา FM 103.25 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ตั้งอยู่ปู๊นน้ำบ่อหลวงปู๊นนะ บ้านโฮงโงนะ สันป่าตอง สถานีวิทยุคลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณตางต้านปลัดตังสองตุ๋นด้วยเน่อ ต้านปลัดอุทัย แล้วก็เน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์นะ อยู่อำเภอเมืองปาน จังหวัดลำปาง แล้วก็วิทยุชุมชนคนเหนือเขื่อน FM 90.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดปู๊นเน่อ สถานีวิทยุเพื่อการศึกษา R Radio Network FM 103.00 เมกะเฮิรตซ์ แล้วก็สถานีสุดท้าย สถานีวิทยุ R Radio Network เทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง FM 99.50 เมกะเฮิรตซ์เน่อ นี่เก้าสถานีเน่อ ศรัทธาเน่อ เก้าสถานีนี่เปิ้นก็ลิงก์สัญญาณไปหื้อศรัทธาญาติโยมได้ฟังกั๋นตังบ้านตังจองเนาะ วันนี้ก็ภาคสนามก็จะมีหลากหลาย โอ้ย เป๋นวันสุดท้ายในก๋านเข้ากรรม แล้วก็จะมีกิจกรรมอันยิ่งใหญ่นะ กิจกรรมอันยิ่งใหญ่นั่นก็คือคณะศิษย์ของพระเดชพระคุณหลวงปู่ทองสิริมังคโลนะ พระเดชพระคุณพระพรหมมงคล โดยคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว พร้อมกับคณะเฮาหมู่เฮาตังหลาย จะได้บรรจุพระบรมสารีริกธาตุ บรรจุวัตถุมงคลต่างๆ เนาะ วันเนี้ยเป๋นวันสุดท้ายอำลาอาลัย วันสุดท้ายตี้พระเจ้าพระสงฆ์ได้มาจ๋ำวัดมานอน ประพฤติวัตรปฏิบัติธรรมกั๋นตี้นี่นะ หลายมื้อหลายวันหลายคืน เป๋นวันสุดท้าย บึดนี้ดักวิทย์อะเนาะ คืนบึดนะ วันนี้จะเป๋นวันสุดท้าย วันนี้เปิ้นมีนี่อย่างนึ่งนะ มันมีกำกลอน มีกำก๋งกำกลอน เขาฮำก็ว่าได้เนาะ ตุ๊ลุงก็ใค่ลืมหมดแล้วนะ ก่อนนี้เอาไปว่าตลอดนะ เปิ้นว่า วันนี้แล้วนา เป๋นวันสุดซ้อย เป๋นวันสั่งถ้อยอำลา พระเณรเถรน้อยตี้เกยไหว้สาจักกลับวัดวาถิ่นเดิมเก๊าเหง้า ม่อนดอยนางแก้วหมองผานบ่น้อย บ่เหมือนก่อนอั้นเดิมอ่อน เกยกราบน้อมนบ เกยฟังกำสอน ฮับศีลฮับปอนจุวันจ้องจ้อง บ่ว่าวันคืนเกยประกาศก้องเหมือนระฆังทองฟากฟ้า ปอได้ยินเสียงเหน็ดเหนื่อยเมื่อยล้าก็หายพรากหน้ากลาไก๋ วันนี้แล้วหนา ต่างต๋นต่างไก๋ ต่างต๋นต่างไป ปิ๊กลำเนาของใผของใผ อันนี้แต่งไว้มื้อน่ะ มันก็จะลืมไปพ่องเนาะ เป๋นค่าวหามอำลาเนาะ 12 ธันวาขอลาก่อน จำใจ๋จรคืนถิ่นเหมือนสิ้นหวัง เป๋นกำกลอน อันนั้นวันนี้ก็จะได้ปิ๊กแต่ละวัดแต่ละวา กิจกรรมอันสำคัญวันนี้ก็กึ่งวันปายเนาะ กึ่งวันปาย ถือว่าวันนี้เป๋นวันสำคัญ ถ้าเป๋นมวยนี่เปิ้นว่าเป๋นมวยยกสุดท้าย และก่อนตี้จะมาเถิง เฮาจะมี ก่อนตี้จะบรรจุพระบรมสารีริกธาตุ แล้วก็บรรจุวัตถุมงคลตี้เฮาเอาฮอมกั๋น อุ้มตุง อุ๋งเงินอุ๋งคำหมู่นั้นนะ ในอุ๋งหั้นนะ เปิ้นก็จะมีฟังเตสน์หื้อก่อน วันนี้ก็มาฟังเตสน์วันสุดท้าย เปิ้นก็ว่าจะเตสน์เจ๊าหน่อยนึ่ง ฉันเพลก็ฉันเจ๊าหื้อหน่อยนึ่ง เพราะเวลามันจะบีบมาหน่อยนึ่งเนาะ ก็วันตี้ 12 วันนี้ก็เวลา 10 แล้วก็เถิง 11 โมงก็จะย่อมเหยาะมาหื้อหน่อยนะ ย่อมเหยาะขยับเข้ามาแถมหน่อยนึ่ง จะได้ฟังธรรมมรดกธรรมปื้นเมืองเนาะ จากนักเทศน์คลื่นสีขาว ได้รับความเมตตาจากต้านพระครูสถาพร พัฒนรังสี อันเป๋นเจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเนาะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ แล้วก็ภาคต๋อนบ่ายนี่มีออนะ เปิ้นก็จะเตสน์น้ำเตสน์ธรรม แล้วก็เวลาจะบีบเข้ามาหน่อย เพราะว่าภาคบ่ายนี่เฮาก็ม่วนเสือ ม่วนสาด ม่วนหมอนนะกะเนาะ วันนี้เป๋นวันสำคัญว่าบรรจุพระบรมธาตุเจ้าวันตี้ 12 แล้วก็เดือนตี้ 12 เวลาก็ 12:09 นาที ครบรอบนั้นนะ ครบรอบ 12 ปี๋ จากบริษัทเพชรอินทรีย์ทรานสปอร์ตนะ เนี่ย แล้วก็อันตังลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่นี่ เปิ้นสร้างพระธาตุเจดีย์ 21 เจดีย์เนาะ ดู เต้ากับคุณป๋อ เจ้าก็ 12 เท่านั้นเนาะ เป๋นคุณแม่ บรรจุพระธาตุวันตี้ 12 เฮาเข้า แล้วก็อันเวลาเดือนตี้ 12 เดือนนี้เป๋นเดือนธันวา เดือนสุดท้าย แล้วไปปอก็ 12:09 นาที ครบ 12 ปี๋ แล้วก็ 21 นี่เจดีย์เนาะ 21 นี่เจดีย์ตี้ได้สร้างถวายหลวงปู่ แล้วก็คุณอุทิศบุญกุศลหื้อกับคุณโยมนงลักษณ์ กิ่วแก้ว พร้อมโดยบรรพบุรุษนี่นะ เพราะฉะนั้นก็ 12 วันนี้เป๋นวันครบรอบตี้อันพระเดชพระคุณหลวงปู่เปิ้นละสังขารไปได้ 2 ปี๋อะนะ เดือน 12 แล้วก็วันตี้ 12 ปี๋เนาะ 12 ปี๋ของก๋านตั้งบริษัท แต่ไปปอ 2021 21 แล้วก็ครบรอบ 2 ปี๋ในก๋านจากไปของหลวงปู่ 3 ปี๋ในก๋านจากไปของคุณนงลักษณ์ กิ่วแก้วนะ บ่ว่าใผตี้ส่งแรงก๋ายแรงใจ๋ ก็ได้บุญทุกแฮงเน่อนะ ทุกๆ แรง ได้บุญทุกๆ แรง เจดีย์ศรีสองเมืองนี่ คณะศรัทธาทุกคนเป๋นเจ้าภาพพร้อมกั๋นหมดเนี่ย อันนี้นะ เป๋นเจ้าภาพ พ่องบ่ได้มา เปิ้นก็ยังฝากฮอมกั๋นมาโดยแรงจิตแรงใจ๋ แรงเงิน แรงก๋าย ทุกคนได้บุญเหมือนกั๋นหมดทุกคนเน่อ อี้โดนะ เปิ้นว่านะ แล้วก็พระสงฆ์ สามเณรตี้มาเข้ากรรมนี่ ว่าเณรมีอยู่ 12 ตุ๋นนะเนาะ ตุ๊เจ้ามีเก้าตุ๋น รวมเป๋น 21 ต๋น เอ๊ะ สองนี่มันตึงหายเหรอ อันนี้นะ ศรัทธาญาติโยม ฉะนั้นก็เฮาได้มารวมทำบุญกิ๋นตานกั๋น โฮงตานก็วันตี้ 12 วันนี้ก็หนักเหมือนกั๋นนะ ก่อนอื่นนั้น ศรัทธาญาติโยม เดินทางแคล้วคลาดปลอดภัย ตึงไปตึงปอก ตุ๊ลุงจะได้สวดนะ พญานกยูงทองหื้อสักกำก่อนเนาะ เปื้อความคมนาคมเดินทางสะดวกสบายเนาะ ตุ๊ลุงจะสวดคาถาพญานกยูงทองหื้อสักกำเกิน โมหปริตรเน่อ อุเตตยัญจะกุมา เอกราชา หริสวัณโณ ปฐวิปปาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปฐวิปปาสัง ตยัสสะ กุตตา วิหาเรมุ ทิวสัง เย พรหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เตจะ มัง ปะละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จาระติ เอสะนา อเปตยัญจะกุมา เอกราชา หริสวัณโณ ปฐวิปปาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปฐวิปปาสัง ตยัสสะ กุตตา วิหาเรมุ รัตติง เย พรหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เตจะ มัง ปะละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกะปะยิติ โมระปะริตตัง จบแล้วศรัทธาเน่อ เดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ไปดีมาดีเน่อ มากิ๋นมาตาน เหมือนกับว่าศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มาสังเกตศรัทธาตี้เปิ้นมาทำบุญเนาะ จุ่มเน่อเย็นใจ๋ ยิ้มแย้มแจ่มใสเหมือนกั๋นหมดศรัทธา มีใผเจ็บใผป่วย มีใผเป๋นปิ๊เป๋นลุมสักคน มาโดยบุญกั๋นตังนั้นเนาะ ยิ้มแย้มแจ่มใส อิ่มเอิบบุญกั๋น เนี่ย มาปู๋จาวัตถุมงคล พระรอด พระคง พระผงต่างๆ นี่เรียงคิวกั๋นศรัทธา คนหลายเนาะ ใจ้หยังอะ ตี๋มันกีด ตี๋มันกีดพ่องเอ๊ะกะ วันนี้ซ้ำถ้าเป๋นมวยนี่ยกตี้ห้า แล้วก็มาปู๋จุมปู๋จาต้นดอกไม้เฟืองฟ้ากั๋นแถม เนี่ย มาปู๋จาสั่งจองเหรียญพระแม่นางแก้ว เหรียญพระธาตุเจ้าเจดีย์ศรีสองเมืองนะ เปิ้นจะมีอยู่สองเหรียญนะลุงเน่อ มีอยู่สองเหรียญ เหรียญนึ่งก็ 100 บาทนะ สั่งจองไปก่อน แล้วก็ปุ้นเปิ้นจะได้ฮับเหรียญก็ปู๊น เดือนมีนาปู๊นนะลุง ปี๋หน้าปู๊นนะดู เดือนปี๋หน้าปู๊นนะ ก็นั้นก็ศรัทธาญาติโยมตังหลาย ถ้าใผมาวันนี้ก็สั่งจองตี้ครูบาเจ้าศรีหมื่น แต่ตี้ว่าโทรมาหาตุ๊ลุง ตุ๊ลุงจองหื้อกำเน่อ อันนี้มันเป๋นก๋านยากเนาะ ถ้าว่าใผยังบ่ได้จองก็ดี ก็บ่ต้องตกใจ๋เน่อ ปู๊น ไปปู๋จาเอาหน้างานปู๊นก็ได้ หน้างานได้ตุ๊ลุงก็ปู๊นกะ ตี้เปิ้นเปิดฮับนะกะเนาะ ปอเดือนมีนาเนาะ ฉะนั้นก็ญาติโยมตังหลาย ก็มากิ๋นมาตานวันนี้ก็ถามไปดีมาดีกั๋น ก็อู้กั๋นไปอู้กั๋นมา เวลาก็โวย ตุ๊ลุงก็จะเอาข้อคิด 12 วิธี ก๋านฝึกตนคิดไปตางบวกนี่ ตางบวกนี่ดีนะ ตางลบนี่บ่ใค่ดีเน่อ ข้อตี้นึ่งเปิ้นว่าหื้อยิ้มเสมอเนี่ย ยิ้มแย้มแจ่มใสอย่างไปหันว่าเนี่ย เปิ้นมานี่ยิ้มแย้มแจ่มใสกั๋นหมด เนี่ย บางพ่องบางคนนั้นก็มาหัน เปิ้นซากไม้เต้าขึ้นดอยมาก็ปะโต้ ลูกหลานป๊าวมา มันเกิดปีติเนาะ กัดอกเหมือนกั๋นเน่อ ตี้ว่าเปิ้นได้อยู่ล้อเข็นเขา อันป้อแม่ขึ้นไปวัดนี่นะเนาะ ไปวัดไปวานี่นะ แล้วก็เอาไปกิ๋นหั้น เอาไปตานตี้นี่นะ มันโม่น เป๋นลูกหลานตี้กตัญญู ความสุขของคนเฒ่าเนาะ ความสุขของป้อของแม่เนาะ ได้มาทำบุญ ลูกหลานปามาทำบุญตี้วัดตี้วา อย่างตี้ว่านะ ว่าก็ โอ้ ได้มาวันนี้อะตุ๊เฮ้ย ลูกหลานเขาบ่ว่างเนี่ย ลูกหลานก็มีส่วนนะ อย่างตะวานี่ ต๋อนแลงเนี่ยก็ดีใจ๋ตี้ว่าปี้น้องเนี่ย บ้านล้านตองก็ได้ ลูกหลานเปิ้นเอามาส่ง อี่แม่เขาก็บ่โต้ มาต๋อนแลงดูตางอี้ดอก ดูตางมันคนก็บ่จุ่นจ้าน คนก็บ่หลาย ดูตางถ่ายรูป ดูตางทำบุญ ดูตางทำบุญ ดูตางตุ๊ลุงเขาหื้อปอนนี่นะ ถ้ามันแลงบึกก็มาทำเนาะ ก็ดักวิทย์อะกะ บึดอะเนาะ ฉะนั้นวันวานี่และวันนี้จะหันรอยยิ้มกับปี้น้องศรัทธาญาติโยมเนาะ ยิ้มแย้มแจ่มใส อันนี้ก็ข้อตี้สอง ทบทวนสิ่งดีๆ ในจีวิตเฮา โอ้ เก่าอันคนตี้เปิ้นมาว่าก็กึ๊ดย้อนหลังว่า ว่านี่เฮาไปทำบุญ ไปไหว้ครูบาอาจ๋ารย์พระมหาเถระนะ ไปปะเจ้าหมู่พ่อง ปะสายบุญพ่อง โอ้ ดีอกดีใจ๋เนี่ย ทบทวนสิ่งตี้ดีๆ ว่าเฮาไปสร้างความดีเนาะ นี่นะ ลูกหลานก็ปาไปเอี้ยนะ เฮาก็ทบทวนสิ่งดีๆ ในจีวิตเฮาเนาะ แล้วก็ข้อตี้สาม หื้อรางวัลตั๋วเองตวย นี่ ว่านี่เฮาได้ 6 คะแนนกั๋นเน่อ อี้นะเนาะ ไปทำบุญก็มีเรื่องขุ่นข้องหมองใจ๋หยัง ครูบาอาจ๋ารย์ก็มาตักมาตวาย นี่ เหมือนว่านี่ยายพรมาเนี่ย เป๋นนางเอกในงาน ยายพรว่านะ อู้กั๋นมาเป๋นปี๋ๆ ตุ๊ลุงก็ละมาหันตั๋วจริงเสียงจริงเนี่ย ยายพรเนี่ย นมัสก๋านเจ้า เอ้ยน่ะ เป๋นว่าเปิ้น บ่ใจ้ตุ้ยนะ เปิ้นผอม แล้วก็ อันมีก๋ำลังแฮงเน่อ สายต๋าดี บ่ต้องใส่แว่น ตุ๊ลุงก็ถ่ายรูปมาเองก็ ยายพรก็เอารูปมาเป๋น เนี่ย บ้านยายพรน่ะ บ้านเปิ้นจัดงามเนาะ นะ บ้านเอื้ออาทรก็ แต่ถ้าฟังอยู่หั้นเนี่ย หื้อรางวัลกับตั๋วเอง แล้วก็ข้อตี้สี่ เลิกเป๋นคนขี้บ่น จะไปแซมเน่อ ยายพรเน่อ จะไปแซมหื้อใผ อยู่คนเดียวอะ แซมหื้อตั๋วเก่า จะไปจ่ม จะไปแซมหื้อลูกหลานตานเต้า คนเฒ่านี่จะหื้อลูกหลานฮักนี่มีหยัง มีสามอย่างนะ เปิ้นว่าจะไปขี้แซมขี้บ่นนะ คนเฒ่าอู้นักนะ คนเฒ่าปากนัก ลูกหลานจั้งนี่นะ หยังก็ คนเฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากนัก ลูกหลานจั้งนี่นะ จะไปอั้นเน่อ แล้วก็ข้อตี้หก จื่นจมสิ่งรอบตั๋ว นี่ สิ่งรอบตั๋วเฮามีหยังในบ้านในจองเฮานี่ บ้านเฮาจองเฮาปลูกดอกปลูกไม้ ว่าคนตี้เปิ้นมาอาจจะหันเนาะ ดอกเฟื่องฟ้า โอ้ งามเน่อ ทีแรกตุ๊ลุงจะเอามาตั้งไว้นี่สักอันนี่ก็จะบังความงามตุ๊ลุงก้า ใค่หื้อหัน ถ้าใผมาก็จะได้หันเน่อ เฟื่องฟ้า เฟื่องฟ้านี่ก็ โอ้ เมตตาบารมีธรรม อาจ๋ารย์พระครูสาธิตสารคุณเขานี่เปิ้นจุดประกายเนาะ ครูบาดอยเปิ้นก็ว่าใค่เอามาประดับประดา ก็เลยเกิดศรัทธา เอา เปิ้นเอามาตานนี่สัก 80 ต้นหรือ 100 ต้นนี่กั๋นเนาะ ต้านพระครูสาธิตสารคุณ ต้านอาจ๋ารย์วรรณชัย ชยานันโท พระครูกัลยาณปราโมทย์ พระครู ต้านพระอาจ๋ารย์รัฐภพนรินโท เปิ้นก็ส่งมาแต๊นะ มาวันตี้ 7 นะกะ แต่วันนี้เปิ้นก็จะมาอยู่เน่อ ครูบาอาจ๋ารย์เปิ้นก็จะมาอยู่ สายดอยหล่อแถมเนี่ยนะ 30 ต้นเน่อ ศรัทธา วันนี้เปิ้นจะมาเจริญพระพุทธมนต์ สวดมนต์ ทักษิณาตวย ทักษิณา ทำบุญทักษิณาอุทิศกัลปนาผล ถวายแด่หลวงปู่กั๋นนะ ตุ๊เจ้าพระนายเปิ้นจะ ครูบาอาจ๋ารย์จะมา 30 ต๋น ฉะนั้นก็ ชื่นชมสิ่งรอบตัว ข้อตี้หก อยู่ใกล้ๆ กับคนที่คิดบวก นี่ คนเฮาอยู่ด้วยกั๋นหมดงันสันเล่า ก็คือเป๋นคนตี้ว่ามีศีลเสมอกั๋น มีศรัทธาเสมอกั๋น มีความกึ๊ดเหมือนกั๋น บ่กึ๊ดไปตางบวกตางลบ บ่กึ๊ดไปตางลบนะ ข้อตี้เจ็ดนี่ว่า อยู่ห่างๆ คนกึ๊ดลบเนี่ย คนกึ๊ดลบนี่มันกึ๊ดมองต่างเฮาอะนะ หันต่างเฮา เอาสมมุติว่าผัวเมียกั๋นเนาะ สูเฮาไปก้ามน้ำใหญ่ โอ้ มันเป๋นลายก้า เนี่ย ไปขัดกั๋นให้ก่อนเนี่ยเนาะ ข้อตี้แปด อ่านธรรมะ คำคม ข้อคิด นี่เนาะ ธรรมะคำคมข้อคิด บางทีตุ๊ลุงก็เอาในเน็ตเนี่ยนะ ศรัทธา ของอาจ๋ารย์ชัย ทองขันเขาพ่องก้า ของแม่เดือนเพ็ญ ของแม่จันเขา ของแม่ทองคำ พรหมมินทร์เขาเนี่ยนะ คัดสรรเอาตี้หั้นดู โอ้ กำนี้ได้ตำเตอก็เอาของชัยน้อยพ่อง นิกรชัยน้อยก็กำดีๆ เต้านั้น แต่ความจริงนี่เปิ้นมีเฟซมีไลน์ เปิ้นก็ได้อ่านแล้ว แต่อินดูอี่ป้ออี่แม่เขา ป้อหลวงแม่หลวง ต๋าศรีต๋าสาเขา ฟังกับวิทยุอะ มือถือก็บ่ใจ้มีอะเนาะ ตุ๊ลุงก็เอามาขยายความแถมกำ โอ้ เป๋นก๋านดีเนาะ อันเรียกว่าวิทยาทานนะ เป๋นวิทยาทาน อ่านธรรมะคำคมข้อคิด เจ้าเตอตุ๊ลุงก็เอาหังตุ๊ลุงธรรมพ่องเอยนะ พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่กระหม่อมทองเนี่ย เปิ้นมอบหมายตึงหลิม เจ้าเตอก็เอาของปี้หนานคำ ปี้หนานสิงห์คำ ยะธาตุตุ้มพ่องเนี่ย ดงหาดนาค เจ้าเตอก็อาจ๋ารย์นิพนธ์ คนโคราช เพราะมีนะ เปิ้นเอาหนังสือมอบหมายของแม่แดงรัตนาเขาก็อะนะ เป๋นปอบผญาตังนั้น ศรัทธาญาติโยมตังหลาย เจ้าเตอก็เอาในเน็ตพ่องเอยเนาะ คิดถึงคนที่ลำบากกว่าเรา ข้อตี้เก้านะ เฮายังเป๋นบ่อี่นะเนาะ ศรัทธาเนาะ เฮายังตุ๊กข์บ่อี่ โอ้ เปิ้นยังตุ๊กข์เหลือเฮาขนาดนี้นะ กึ๊ดไปอย่างอี้เต๊อะ เอาคนตี้เปิ้นด้อยเหลือเฮามาแต๊ดใจ๋ คนเปิ้นตุ๊กข์เปิ้นผานอับจ๋นกั๋นอยากมีปะเลอะ นี่ เฮานี่เจ็บป่วยบ่อี่นี่ เปิ้นนี่แตบแซบ เปิ้นนอนติดกับผาเสอ ผาเสอนี่ภาษายองดอก สาลีนี่ สาลีตี้นอนน่ะเนาะ ผาเสอซ้อนเนี่ย เมื่อก่อนนี่เปิ้นมีผาเสอซ้อนดอก มีผาเสอซ้อน เนี่ย ศรัทธาญาติโยม เปิ้นยังตุ๊กข์ไร้เข็ญใจ๋กว่าเฮา กึ๊ดไปตางอย่างเอี้ยเนาะ เอาคนอื่นตี้เปิ้นลำบากกว่าเฮาเนี่ยมาตัดอกตัดใจ๋ ข้อตี้ 10 จ้วยผู้อื่นหื้อเป๋นสุขเน่อ นะ เปิ้นลำบากยากเข็ญ เจ้าเตอไฟไหม้น้ำท่วม ไฟไหม้น้ำท่วมก้าอี้นะ เฮาไปจ้วยเปิ้น หื้อเปิ้นได้เป๋นสุขอี้เนาะ เปิ้นเจ็บป่วยเมื่อยไข้ ส่งโฮงยุกโฮงยาอี้กะเนาะ ข้อตี้ 11 หยุดความคิดลบเนี่ย ไปกึ๊ดไปตางลบเน่อ ผ่อโลกในแง่ดี เปิ้นว่ามองโลกในแง่ดี บ่ใจ้ว่าหันเป๋นคนอื่นนี่ก็ไปกึ๊ดไปตางลบหมด บ่ใจ้ หยุดความคิดลบนี่ สุดท้าย ฝึกสมาธินี่ ศรัทธาญาติโยมตังหลาย ฝึกสมาธิ สมาธินี่ก็ คนตี้เปิ้นมีสมาธิ สมาธิตั้งมั่น เป๋นก๋านตี้ว่าได้เปรียบนะ คนตี้มีสมาธิ อันนี้ก็มีสติอะนะ คือจิตใจ๋จะวุ่นวายไปนะ ก่อนอื่นนะ ศรัทธาญาติโยม เวลามันโวย ตุ๊ลุงก็จะขอประกาศอันนี้ก่อนเน่อ วันนี้ก็จะมีก๋านตานห้องน้ำห้องสุขาตวยเน่อนะ ของแม่จันทร์ฟอง โฮ่งสิทธิ์ พร้อมลูกหลาน เปิ้นอุทิศบุญกุศลไปหาป้ออุ๊ยคำ โฮ่งสิทธิ์ แล้วก็ป้อประสิทธิ์ โฮ่งสิทธิ์ นายประเสริฐ โฮ่งสิทธิ์เน่อ เปิ้นอยู่บ้านป่าแดด ตำบลบ้านหลวง อำเภอแม่อายปู้นนะ อำเภอแม่อาย จังหวัดเจียงใหม่ วันนี้เปิ้นจะมากั๋น ปี้นันท์พรหม สุริยะเขาก็จะมา เปิ้นมอบปัจจัยไว้หื้อกับศาลาแป๋งนี่ก็ 16,000 บาทเนี่ย วันนี้เปิ้นจะมาตานเนาะ แม่ฟองเขานะ มีอยู่สองห้องตวยกั๋น งามเน่อ เปิ้นมุงเมซันชีทอันนี้ ฉาบปูนให้อย่างดี มีชักโครก แล้วก็เปิ้นมีแว่นส่องตังหน้าตวย มีถ้วย ว่ามีอ่างล้างหน้าเนาะ ธรรมะผ่อเต๊อะ งามแหละโธ่ เปิ้นก็เอาไม้ฟางล้อมรอบจะดีแล้ว ใผมาเตะ ใผขึ้นมาเตะเนาะ แต่ก็ยังตี้เปิ้นโฮมกับแม่ฟองก็มีนะ คุณโยมจันทร์สุดา ขันติธารางกูล นี่ อันนี้เปิ้นเป๋นประธานในก๋านตอดกฐินตี้วัดปากตางเจริญ เปิ้นก็หันสมควรว่า จะโฮมกับแม่ฟองนี่นะ คุณโยมจันทร์สุดาเนี่ย แล้วก็มีคุณขวัญใจ พงษ์พิพัฒน์ โดยคุณพิมพินันท์ สิริพิพัฒน์ คุณพันนี จารุพิพัฒนสิริกุล นี่ เปิ้นเพิ่มมาแถม 6,000 บาท โอ้ งามเน่อ วันนี้แม่ฟองก็ได้หันน่ะเน่อ แม่ฟอง แม่ฟองก็ว่า แต่เอาถั่วดินมาหื้อตุ๊ตวยนะไอ้ดอก ถั่วดินฮู้จักเหรอ เอาไปตุ๋มคนเดียวเน่อไอ้ดอก เอา ต่อไปขอประกาศข่าวสารงานบุญนะ เนาะ ใก้มาแล้วเนาะ วันฮือแล้วกั๋นเนาะ วันตี้ 14 อะเนาะ วันพูกวันฮือนี่แหละ เปิ้นจะมีงานบำเพ็ญกุศลพระราชทานเพลิงศพ ต้านพระครูสุพัฒนกิจโกศลนะ เออ โสภณ สุมาเต๊อะ สุมาเต๊อะ แต่ก็ว่าเนาะ พระครูสุพัฒนกิจโสภณ เปิ้นอายุยังน้อย หนุ่มเนาะ ตุ๊ลุง 59 นะ พรรษาเปิ้น 39 นะ พรรษาเปิ้นนักเนาะ อดีตนั้นเปิ้นเป๋นเจ้าคณะตำบลตาศาลา อดีตนั้นเปิ้นเป๋นเจ้าอาวาสวัดหนองป่าครั่งนะ ตำบลหนองป่าครั่ง หนองป่าครั่ง อำเภอเมือง จังหวัดเจียงใหม่ ในวันตี้ 14 นั้นเปิ้นจะลากผาสาทเนาะ อาราธนาสรีระร่างอันไร้ดวงวิญญาณของต้านนั้น เปิ้นก็ลาจากวัดจากวาเนาะ ขึ้นนอนผาสาทเมรุใหม่นกหัสดีลิงค์นะ แต่ละวันแต่ละวันนั้นเปิ้นก็จะทำบุญตลอดอะเนาะ ทำบุญตลอด ก๋างวันก็มีสาธุเจ้าครูบาอาจ๋ารย์ 16 ตุ๋น 20 ตุ๋นพ่องนะ มาโปรดเมตต๋ารับไทยทาน ก๋างค่ำก๋างคืนก็มีฟังเตสน์ฟังธรรมนะ ฟังเตสน์ฟังธรรม ใผจะไปปู๋จาผ้าบังสุกุลก็ดี ไปปู๋จาโลไม้เงินโลไม้คำก็ดี ก็เจิญกั๋นได้เนาะ ตี้วัดหนองป่าครั่ง ในวันตี้ 18 นั้นก็จะมีก๋านถวายพระมหาเถระเนาะ อันนี้เถระ พระมหาเถรานุเถระ จ๋ำนวน 40 ตุ๋น 40 รูป จะได้สวดพระพุทธมนต์อาทิตตปริยายสูตร มรรคนายก ปออาจ๋ารย์โอกาสเว้นตาน แล้วก็กล่าวกำสุมาโกตาน กล่าวกำถวายเครื่องกัปปิยภัณฑ์นะ พระสงฆ์อนุโมทนาก็เสร็จพิธีแล้วก็จะได้ประกอบพิธีพระราชทานเพลิงศพเนาะ อันนั้นก็ศรัทธาญาติโยมก็ไปร่วมทำบุญกั๋นเนาะ ตุ๊ลุงก็ขอเป๋นกระบอกเสียงแหมกำนึ่ง อันนี้เปิ้นตั้งใจ๋เนาะ คณะกรรมการเปิ้นโทรมาหาตุ๊ลุง แล้วก็เปิ้นส่งอันนี้มาตางไปรษณีย์ ก็เลยประกาศนะ ประกาศตึงวันตึงวันเนาะ ใผจะเป๋นเจ้าภาพโรงทานเนาะ ไปเป๋นเจ้าภาพภัตตาหาร ไปเป๋นเจ้าภาพสิ่งต่างๆ ถ้าไปบ่ได้ก็โทรไปก็ได้เนาะ โทรศัพท์ 082 037 7949 082 037 7949 เนาะ นี่ก็ถ้าไปฮับเป๋นเจ้าภาพอันใดอันนึ่งก็ดีก็เจิญได้ อ้าว แถมงานนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญก็วันตี้ 9 เนาะ ศรัทธา วันตี้ 9 มกรานี่เปิ้นก็จะมีงานทำบุญตานผ้าป่าสามัคคีประจ๋ำปี๋เนาะ ครบรอบปี๋ แล้วก็ตานห้องส่งใหม่ตวยนะ ตี้คลื่นวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ ภาคก๋างเจ๊า เจ๊านั้นก็ประมาณ 9 โมงเนี่ยนะ ครูบาอาจ๋ารย์ก็จะได้เจริญพระพุทธมนต์ เพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับคลื่นวิทยุเฮาเนี่ย โอ้ เป๋นบุญเป๋นกุณแต๊ๆ นะ คลื่นฝายหินเนี่ยนะ เป๋นแม่ข่ายใหญ่เลยอะนะ โอ้ ก็รายก๋านเปิ้นก็มีจัดหนักนะ ก็ตลอดตั้งแต่วันตี้ 7 8 วันตี้ 8 มาเถิงวันนี้เนาะ รายก๋านอื่นงดหมดอะ ถ่ายทอดเสียงในงานนี้อย่างเดียวอะเนาะ โอ้ อาจ๋ารย์เมตตาบารมีธรรม อาจ๋ารย์วิศวัฒน์เนี่ย เปิ้นใจ๋เกินร้อยแต๊ๆ ถ่ายทอดเสียงตลอด แล้วก็ส่งทีมงานตุ๊ปี้หนุ่มเข้ามา ตุ๊ปี้หนุ่มเข้ามาเนี่ยนะ แล้วก็ทีมงานคลายเครียดเนาะ โดยคุณโยมพิสมัย สุริโยดรนะ ซึ่งก็จะเป๋นเก๊าเป๋นก๋าน เป๋นแม่คิด แล้วก็คิดก๋านกิ๋นก๋านตานในครั้งนี้ตวย ก็ไปกิ๋นไปตานกั๋นในวันตี้ 9 มกรา ตุ๊ลุงก็จะไปนอนปู๊น ได้ยินว่าตุ๊ปี้หนุ่มเปิ้นจะปัดโมงเหยนะ ให้ไปนอนปู๊น วันตี้ 9 เนาะ ปะกั๋นตี้วัดฝายหินนะ ของคณะสงฆ์ก็จะไป คลื่นสีขาวเฮาก็ไปอย่างเอี้ยเนาะ เฮามากิ๋นมาตานกั๋นอย่างเอี้ยนะ ในวันตี้ 9 มกรา อ้าว แล้วแถมงานนึ่งเนาะ ศรัทธาญาติโยม แถมงานนึ่งก็ปี้น้อย ตางงานปู๊นบ้านแม่ ปู๊นอำเภอแม่อายปู๊นนะ ดอกไม้บานบ่ด้า บ่บานตลอดปี๋ โอกาสดีบ่มีบ่อยครั้ง อันนี้นะ ขอเจิญสาธุชนผู้มีจิตศรัทธา เข้าร่วมพิธีมหาพุทธาเทวาภิเษก หล่อองค์สมเด็จพระพุทธปฏิมากร พระพุทธเจ้านาม พระหลวงพ่อทันใจสมปรารถนาประสิทธิมงคลเนี่ย พระเจ้าตันใจ๋เนาะ หน้าตักกว้าง 99 นิ้ว ความสูง 127 นิ้ว ใหญ่นะแกเนาะลุงเนาะ เปิ้นหล่อนะ แล้วก็โฮมทำบุญตอดผ้าป่าสามัคคีมหากุศล สมทบทุนในก๋านสร้างซุ้มประตู๋วัดเนาะ สร้างซุ้มประตู๋วัด ผ้าป่ากรุงเทพฯ ลำพูน เชียงใหม่ สู่แม่อาย แน่ ณ มณฑลพิธีวัดสันห้าง ตำบลบ้านหลวง อำเภอแม่อาย จังหวัดเจียงใหม่ ในวันเสาร์แล้วก็วันติ๊ด 19 แล้วก็ 20 มีนาเนาะ เออ ก็เฮาอัน เฮามา จะได้มาพุทธาภิเษกนี่ก่อนกั๋นเนาะ พุทธาภิเษก 17 อะ 17 18 เนี่ยก็หาได้ ตี้ดอยนางแก้วนี่นะ ตี้ได้แจกพระกั๋นนะ แจกเหรียญกั๋นนะ 19 20 มีนาเนาะ พิธีบวงสรวงนะ เวลา 9 โมงเนาะ พิธีบวงสรวงเวลา 9 โมง แล้วก็พิธีมหาพุทธาภิเษกตลอดวันเลยเนาะ ศรัทธา ตลอดทั้งวัน อันนี้ก็อาจารย์อำนาจ พระอาจารย์อำนาจ อัคคปัญโญ วงเล็บ ตุ๊ปีจ๋าน้อย เนี่ย พิธาจารย์เนาะ ฝากประกาศมา เนี่ย แต่ก่อนอื่นนั้นก็ไปกิ๋นไปตานแล้วเนาะ โอ้ ก็ส่งต๊ายข้ามปี๋ตามดู วันตี้ 31 นะ ธันวาเดือนเนี่ย ป๋ายเดือนเนี่ยนะ วันสุดท้ายของเดือนเนี่ยนะ เปิ้นจะเข้าดาวกั๋นวะ เข้าดาวธรรมนะ เปิ้นจะสวดมนต์ข้ามปี๋ ส่งต๊ายปี๋เก่า ต้อนรับขวัญวันปี๋ใหม่ 64 จะผ่านไป 65 จะเข้ามาแล้ว เนี่ย อาจจะไปเข้าดาวธรรมกั๋น สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ณ อุทยานธรรมพระสุนทรมุนีนะ จังหวัดลำปาง ท่านพระอาจารย์ ท่านพระมหาสมชาติ ชาตะปัญโญนะ อันนี้เป๋นเจ้าภาพ ตุ๊ลุงก็บ่ได้ไปหันสักกำเนาะ ได้ไปหันกำเนี่ยก้า เพราะว่าวัดเปิ้นกว้าง เปิ้นก็ โอ้ ใจ๋เกินร้อยนะ เปิ้นอยู่ตนเดียวมา เอ๊ะ ยังจ้างคนเฝ้านะ ขาหน้าบ่เต้าขาหลังวะนะ อันนั้นเปิ้นก็ โอ้ กั๋นมีเปิ้นนี่นักแก่เนาะ ศรัทธาเนาะ เปิ้นได้จ้วยตุ๊ลุงอย่างแน่นหนาเนาะ โอ้ ขอบคุณนะครับ จ้วยตุ๊ลุงอย่างแน่นหนา เพราะว่าก๋านประชาสัมพันธ์นี่นะ มันใจ้บ่ฮ้ายบ่ดีนะ ต้องใจ๊ลุ่มในต๊องตวย ต้องใจ๊ความกึ๊ดตวย เออ มันก็มีหลายอย่าง ฉะนั้นก็ เฮาก็จ้วยกั๋นไปเนาะ ต๋อนนี้เปิ้นก็มาแล้ว เดี๋ยวเปิ้นก็จะมาต่อตุ๊ลุงเนี่ย เดี๋ยวเปิ้นจะมาต่อตุ๊ลุงเนี่ย ก็เดี๋ยวเวลาอันน้อยนิดเหลือหน่อยเดียวนี่ ตุ๊ลุงก็จะลองเปิดสายเช็คคลื่นผ่อเนาะ นะ เช็คคลื่นผ่อ ใผอยู่ตี้ไหนตางใด เดินตางมา ว่ามาตาน ปิ๊กเถิงบ้านกี่โมง กี่โมงอี้นะ หรือว่าวันนี้จะไปเน่อตุ๊ลุง เนี่ย เปิ้นมีหยังพ่อง เปิ้นมีหยังหื้อปู๋จาพ่อง มีสะปะเน่อ ก็ลองมาผ่อเน่อวันนี้นะ ถ้าว่าเป๋นมวยนี่กู้เอก ยกสุดท้าย ยกตี้ห้า ระฆังดังขึ้น พี่เลี้ยงลง ลองมา อยู่ตางบนนี่มันปอหนาวนะ ศรัทธาเนี่ย มันหนาวมา 2 วันแล้วนะ วันแรกนี่นะหนาวแต๊นะ โธ่ ตุ๊ลุงตุ๊แสนกอบๆ นะ มานั่งอยู่นี่เนี่ย อ้าว ลองโทรมาเน่อ เออ เดี๋ยว บ่ได้โทรได้ไง เดี๋ยวตักตางไลน์ก่อนก้า เออ อันเดียวกั๋นเน่อ อันประกาศ อันแม่ขจารย์โมเดิร์น 18 เออ อันเปิ้นถ่ายทอดงานม่อน เออ เปิ้นมีโฮงตานเนี่ย อาจารย์เปิ้นฝากประกาศมาเนี่ย เออ มีอันป้ออินผ่อง แม่ศรีคำ เกียงธรรมมา เอ้ยเนาะ โฮมทำบุญ โฮมทำบุญมา 1,000 บาทเน่อ เอาเข้ามาใหม่เน่อโยมเน่อ สุมาเต๊อะ เจ้านั้นอ่านเสียงอ่านแตน เลยกดวาง เอาเข้ามาใหม่ 570 570 มันเจ้าตุ๊ลุง เปิ้นอยู่ อันเจ้าเปิ้นทำบุญเนาะ เดี๋ยว เจริญปอน เอาสักสี่ห้าสาย อาจารย์เปิ้นมาละ 2 แล้วบัดนี้ตางไปแล้วเน่อ เพราะว่าเปิ้นว่ายายลึกตึงได้ดีเนาะ เพราะว่าพอดีมันหมู่ตี้ห้าไปซื้อกั๋นเจ้า เนี่ยก็ได้ไปซื้อเหมือนกั๋นเจ้า ตุ๊ลุงเจ้า ว่ามาเลย ถ้าตะปิ๊กมาวัดตรงกลาง เอาฎีกาละไว้ตี้อันดอยนางแก้วนะเจ้า ไหว้สาเจ้า มาเดี๋ยวมันยามนะ เออ ฎีกา ฎีกา ก็อี่แม่อะ ไอ้ดอก โอ้โห ลมแต๊ลมว่า ลำไยหน้าบ้านหักไปสามต้นน่ะตุ๊ เออ ดีก่ะ ดีก่ะ มันติดนะ มันติดปากนะ เจริญปอนน้องเบี้ยว ครับ ครับ วันพรุ่งนี้จะไปฉีดวัคซีนเข็ม 2 นะครับ ดีก่ะ ดีก่ะ เออ อันนี้ดีก่ะ ดีก่ะ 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 พรุ่งนี้เข็ม 2 แล้วครับ ตุ๊ลุง เออ ดีแล้ว ดีแล้ว ครับ เพราะว่าเปิ้นนัดไปก็ไปเหียเนาะ ตุ๊ลุงเนาะ เออ เป๋นหยัง มันจะเจ็บจี๊ดเดียวนะเนาะ บ่ต้องกั๋วเนาะ เข็ม 2 เออ โอ้ ดีใจ๋กับน้องเบลตวยเนาะ ตั๋วแต๊ตั๋วว่า เป๋นหยัง ปลอดภัย ปลอดภัยเน่อ เออ ครับ เออ ขอบคุณ ครับ สาธุ ขอบใจครับ เออ วันนี้ไปกาดก้า เออ วันนี้ไปกาดอยู่เนาะ โอ้ นะ เจริญปอน ฮัลโหล ครับ ลุง เออ บนนั้นนะ เฮ้ย ครับ ครับ ฟังอยู่เน่อ บนนั้นป้านะ ครับ ครับ เออ ดอนใจ ดอนใจ แม่ทาดอนใจเนาะ เออ ฟังอยู่เนาะ ครับ ครับ ดีแล้ว ดีแล้วนะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ บนนั้นเน่อ สาธุ ครับ สาธุ ครับ ครับ วันนั้นปั้นนี่เปิ้นมีลูกเป๋นตุ๊เจ้านะ เป๋นพระครูกั๋นเน่อ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ ป้อน้อย ป้อน้อยบุญปันมาแล้ว ครับผม เออ โอ้ วันนี้วันสุดท้ายแล้วเนาะ เออ วันน่ะวันสุดท้าย แต่เป๋นมวยก็ยกตี้ห้าแล้วเหรอ ยกสุดท้ายลง ยกห้าละ พี่เลี้ยงลงแล้วนี่ เสียงบ่ใค่ดังอะ เสียงตุ๊ลุงออมเสียงขนาดเมื่อเจ๊าเนี่ย ออมเสียงตั้งแต่เกรงใจ๋นะ มันตึงแน่นใจ๋นะ ตึงแห้มดีตึงจะว่านะ แต่มันเหมือนได้พักกลางวันเอาเต็มตี้ เกรงใจ๋ตุ๊เจ้า เปิ้นคนอื่น ตั๋วอื่นเปิ้นหลับ เปิ้นหลับเนาะ ฟองก็ว่าเฮาเมยก้า เป๋นหวัดก้า อิ่มใจ๋นะ ครับผม ตุ๊ลุงนี่มัน ฟังตุ๊ลุงอยู่เน่อ มันมีข้อคิดอย่างนึ่งอะ มันเสียอย่างเดียวนะ มันขี้เกรงใจ๋คนนะ ตุ๊ลุง ครับผม บ่เป๋นหยัง บ่เป๋นหยัง เออ เปิ้นว่า เจริญปอน สมบัติของผู้ดี จ้า ขอบคุณป้อน้อยหลายๆ ขอบคุณคนอื่นนะ สมบัติของผู้ดีละ แม่นละ แม่นละ กราบไหว้สาตุ๊ลุงเน่อ ขอบคุณป้อน้อยเน่อ ครับผม เสียงออมเสียงขนาด ผมเจ้าไผกังก็นี่ บ่ ว้าว ว้าว ปุโธ่ เฮาบ่ตกใจ๋ เออ ถ้าอาจ๋ารย์สมัครนี่ เออ เกรงใจ๋ก็หลวงป้อเปิ้นนอนอยู่หิ้มมันน่ะ หลวงป้อสันติเจติยากร จะดีกว่าหลวงป้อก็บ่ดีกั๋น เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญเนาะ แม่เพ็ญขาวเตี้ย ฟังเจ้าแล้วบ่ แม่เพ็ญว่าไปเลย แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนเน่อก่อนเจ้าตุ๊ลุงเน่อ เดินทางปลอดภัยเน่อตุ๊ลุง มันออมเสียงนะกะ ยินดีเน่อ แต่วันนี้ก็ปิ๊กกะตุ๊ลุง ปิ๊กกะ นอนหนึ่งจ่างสามปันก็บ่ได้นอนนั่นแหละ มีไผเป๋นกู่ อ้าว เน้นหนัก ไหว้สาเจ้าตุ๊ลุง อ๋อ ก็วันนี้แหละก็ แม่ศรีปัญโญ เจ้า แม่ศรีปัญโญ ตุ๊ลุง ก็ว่าหันเสียงตุ๊ลุงออก โอ้ เปิ้นปั๋นปอนเนาะ เออ เจ้าไปลำปาง แล้วว่าวันนี้จะขึ้นไปนะเจ้า จะพร้อมกั๋นอยู่ว่าจะขึ้นไป อ๋อ ดีกะ ดีกะ เพราะอัน แล้วตุ๊ลุงนั่งอยู่ตี้โต๊ะเหรอเจ้า ตี้ เออ ตุ๊ลุงก็ ตี้โต๊ะหน้าน่ะ กับอาจ๋ารย์มหาก็นั่งตวยกั๋นเนี่ยกะ มาต๋ามเสียงกั๋นเน่อ อ๋อ ตุ๊ลุงก็เตียวไปเตียวมาพ่อง เจ้า เจ้า แล้วถ้าว่าไปเถิงเจ้าจะโทรหาตุ๊ลุงเน่อ โอเค โอเค ได้เลย ได้เลยเนาะ แม่ศรีปัญโญ จะเอาไป 10 คนไปรถตู้อะเจ้า โอ้ ได้มารถตู้เนาะ ปี้น้อง ตูนผึ้งสารภี มาตั้งหลายกะเจ้าตุ๊ลุง วันนี้เนาะ เออ หลายพ่อง หลายพ่อง เป๋นหยังแหละ เจ้ามัน เป๋นหยัง หลาย หลายเปิ้นก็หลายเฮาตุ๊ลุงเนาะ กะ มันจะมีตี้อยู่ตี้นั่งโดนะ อาจ๋ารย์จะลวดไปอ่ะ จะลวดไปขุนน้ำนางนอนเจ้าตุ๊ลุง เออ โอ้ ดีกะ ดีกะ อันนี้ก็ จะไปถึงเจ้า จะไปตานไหนก่อนเนี่ยเจ้า มาเจ้า มาเจ้า เจ้า ยินดีแม่ศรี เจ้า สาธุ สาธุ แม่ศรี แม่ศรี เจ้า แม่ศรีปัญโญ อ้าว เจริญปอน กราบไหว้สาครับหลวงลุง เน้นหลัก เอาว่าไปเลย ครับผม เอาว่าไปเถิงกี่โมง 5 โมงครับ โอ้ ปอดีกะ วันนี้วันอำลาอาลัยเนาะ วันนี้ เออ เออ แต่ดีกะ แต่ว่านี่มาแจมอยู่ด้วย มันได้มาแจมด้วย มาแซวยายพรอยู่ เขาว่าม่วนกั๋นวะ ครับ แซวยายพร โอ้ มีงาน ก็บ่มีงานก็บ่ได้ปะกั๋นเนาะครับเนาะ ก็จะใดก็วันนี้เป๋นก๋ำลังใจ๋หลวงลุง แล้วก็ทุกรูปทุกองค์นะครับ วันนี้เนาะ ครับผม โอ้ ครับ ครับ โอ้ ขอบคุณเน่อ อันนี้ก็ฟังเน่อ ฟังตลอดเน่อ อันนี้ก็สามเณรเอาหลักปัญโญนันท์ แต่ว่าเปิ้นก็มาโปรดเมตตาเน่อ มากั๋นเนี่ย มาเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่สายทอง ชัดเจนดีเจ้า ชัดเจนดี เนาะ เจ้า วันนี้วันพระหน่อยได้ไปวัดนะเจ้า โอ้ แต่กะวันนี้วันศีล แต่กะ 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 โอ้ มันขี้ลืมเนี่ยตุ๊ลุง วันศีลวันพูกเจ้า เอาวันเนี้ยกะ วันเนี้ยเนาะ เจ้า ชัดเจนดีเนาะ แม่สายทองเนาะ เจ้า ชัดเจนดี สาธุ ฟังแต่เจ้านะเจ้า ดีละ ดีละ กราบไหว้สา เจริญ เจ้า ปอน แม่สายทอง ธัญญาแก้ว เจริญปอน สักสายสองสาย ฮะ ไหว้สาเจ้า แม่อุ้ยอิน ลื้อ ลื้อ แม่อุ้ยอิน วันนี้ เป๋นวัน ถ้าเป๋นตุ๊ลุงอะ กูเตอเป๋นวันพระครูวรนาถอะวะ เออ เออ กูเตอเป๋นพระครูกะ เพราะว่าอัน เดี๋ยวเปิ้นภาคสนามอยู่แม่ พระครูเปิ้นมาเตสน์วันนั้นแล้วเหรอ ติดหน้าก็ก้อยฟังกั๋นเนาะ เดี๋ยวนี้เปิ้นภาคสนามอยู่ เปิ้นถ่ายทอดงานดอยนางแก้ว เออ ตุ๊ลุงอยู่ดอยนางแก้ววะนะ เออ ก็อยู่เพียกะ มาเถิงวันตี้ 7 อะเนาะ ฮะ เออ เออ แม่อุ้ยว่าเหรอ อันตุ๊ลุงดอยจำพอวันนั้นวะ วันจันทร์วะ แต่ว่าอาจจะสนใจ๋หมู่นั่งภาวนาสมาธิตวยตุ๊ลุงเขาเด้อ เออ ดีกะ โอ้ แต่ เออ ดีแล้ว ม่วนเนาะ ดีแล้ว ม่วน ม่วน คนหลายแม่ คนหลาย เออ แม่อุ้ยนี่ใค่ม่วนเนี่ย มันมีคน เออ ส่งใจ๋มาก็เอาแล้ว เออ ส่งใจ๋มาก็เอาแล้ว อ้าว ยินดี สาธุ สาธุ อุ้ยอิน แม่สาบสะเมิง บ่ต้องหำมันนะ มันได้มาก่อนแล้วหั่นน่ะ ฟังเสียงเอา เจริญ เจริญปอน สาธุเจ้า โอ้ แม่จรูน แล้ว เจ้า ฟังอยู่เนาะนะ เออ แม่จรูน ปกปิงเมือง อากาศเป๋นจะใดพ่องเจ้า อากาศเดี๋ยวอุ่นดี บ่หนาวแต่ว่าน่ะ ตุ๊ลุงก็ใส่เสื้ออุ่นอยู่นะ เออ ใส่เสื้อกั๊ก อัน มันยังแควนเหลือ 2-3 วันก่อนนะเจ้า แม่นละ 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 เจ้า เจ้าเขาว่าเจ้า เจ้า ฟังชัดเจนดีนะเจ้า ชัดเจนดีเนาะ ก๋ำลังใจ๋เด้อ ครับ พอละ สาธุ อันเสียงตุ๊ลุงมันออมเสียงนะไป มันขี้เกรงใจ๋บ่ได้ ป้อน้อยบุญปันว่าความเกรงใจเป็นสมบัติของคนผู้ดี ก็เด้อ แต่ฟังท่านมหาเนี่ย เปิ้นเอาเก๋า เอาเก๋าแหละ เจริญปอน นมัสการเจ้า ยายพรมาแล้ว มาเถิงบ้านกี่โมง มาเถิงบ้าน 3 โมง ดีแล้วกะ ดีแล้วกะ แจ้งแล้วเนาะ หันตุ๊ลุงยะ ครับ มาจะโทรมาว่าเถิงบ้านแล้วเด้อ เออ เออ เป๋นหยัง เป๋นหยัง เครื่องมันดังเสียเตอก็บ่ได้ยินเสียงกิ่งโทรศัพท์เนาะ ไปเถิงบ้านปลอดภัยก็ดีแล้วเนาะ ยายพรเด้อ เจ้า เออ บุญฮักษา บุญฮักษา อยู่ดีมีสุข สาธุ สาธุ แต่ว่าปะเนี่ยเหรอ ฮะ อันเนี้ยใส่ข้าว เออ ได้กิ๋นอยู่ ได้กิ๋นอยู่ ได้ฉันอยู่ เออ เม่งสะหลีหม่อมจืน ครูบาเมืองฝาง เอาหื้อนำดู ผักสูงเลยอะ เออ ยายพรนี่แข็งแรง แต่ต๋าก็ดีนะ ขึ้นโทรศัพท์ซื้อใหม่ได้ เน็ตแล้วตุ๊ลุงก็เนี่ย ปุโธ่ รุ่นใหม่ไฟแรง เฮือนยายพรก็จันเหมาะแน่ สมควรตี้จะได้ฟังธรรมเนอะ เออ เอาแม่ครูเสียงเอ่ยไปซอก่อน เออ โอเคเนอะ ฟังไป เดี๋ยวโทรมาหาท่านมหาเหมือนกัน เอาท่านสายสุดท้าย เอา เจริญปอน ท่านมหามาละ กราบไหว้สาตุ๊ลุง ป้อบุญมี เมืองกลาง มาแล้ว ครับ ชัดเจนเลยเด้อตุ๊ลุง ชัดเจนดีเนาะ ห้วยตองสักเนาะ เออ ครับ สาธุ ชัดเจนดี ฟังไปติ๊ก วันนี้ได้กลับเนาะ เออ ได้ปีก่อ วันเนี้ย ได้ปีก่อ โอ้ กำกำก่อน เออ สาธุ กราบไหว้สา ไหว้สา กำกำก่อนเดือนมีนาปู้นน่ะเนอะ เอา แถมสายสุดท้าย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเด้อ อ๋อ แม่สุแก้ว ฟังตุ๊ลุง เมื่อเจ๊าโพสต์ เมื่อวานวันค่ำเลยนะตุ๊ลุง ฟัง อยู่บ้านเนี่ยฟังไหว้โตยกู้ต๋นกู้องค์เด้อเจ้า แต่กะ แต่กะ ดีแล้ว ฟังไปติ๊กๆ วันนี้ เจ้า ทำถาดวันนึ่งเนาะ อนุโมทนาบุญโตย ฝากอุปปัจจัยไปร่วมบุญแล้วเด้อเจ้า โอ้ อนุโมทนา อนุโมทนาเด้อ เจ้า กราบไหว้สา สาธุ สาธุ สาธุเจ้า ตุ๊ลุงขอยกหูก่อนเด้อ แล้วเดี๋ยวกาแฟจะเย็นไปได้เหมาะ อาจ๋ารย์มหาเปิ้นชงกาแฟมาหื้อจะดี อ่ะ ตุ๊ลุงจะไหกาแฟก่อนเด้อ แล้วก็จะมอบเวรไปเขียนใหม่ ไปตางอาจ๋ารย์มหา หน้าบัดนี้เด้อ เอาง่ายๆ เนี่ยนะ ต๋ามกู้เตื้อจะมีเพลงขันดอก อันนี้ภาคสนามเด้อลุงเด้อ ก็เดี๋ยวก็เอาติ๋มตี๋กับต้านมหา อ้าว นำรายการจากลาศรัทธาไปก่อน จะลาไปไหน อยู่ตวยกั๋นเนี่ยนะ สาธุ สาธุ ไหว้สาครับ ถวายความเคารพตุ๊ลุงเน้อ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ได้มาปกเกล้าเกศา ปกห่มฮักษา ศรัทธาสาธุชนผู้ใฝ่ในธรรมทั้งหลาย ตี้ได้ติดต๋ามรายก๋านแสงธรรม เสียงธรรมแสงอรุณในเจ๊าของวันนี้เนอะ ซึ่งได้จัดรายก๋านเป๋นภาคสนามเนาะ ออกอากาศจากดอยม่อนพระศรีสองเมือง ดอยนางแก้ว อำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด เป๋นเขตติดต่อศรัทธาตังหลาย จังหวัดเจียงฮายกับจังหวัดเจียงใหม่ ซึ่งก็ได้ออกอากาศมาตั้งแต่วันตี้ 8 เนาะ เจ๊าวันตี้ 8 จ๋นเถิงบ่าเดี่ยวนี้ ก็ศรัทธาตังหลายก็คุ้นเคยแล้วว่า โอ้ อันเจ๊าๆ ก็จะเจอกับอาตมากับตุ๊ลุงเนาะ ตุ๊ลุงหยองก็จะได้มาเข้ารายก๋าน มาจัดรายก๋านคนละ 1 ชั่วโมง ก็ปกติจะเป๋นเวลาของตุ๊ลุงเปิ้น หลายรูปหลายองค์นะ ตี้เปิ้นจัดรายก๋านในเครือข่ายเนี่ย แต่ว่าในวันนี้นั้น หลายวันตี้ผ่านมาเนาะ ตั้งแต่วันตี้ 8 จ๋นเถิงวันนี้ ก็จะสลับสับเปลี่ยนกั๋นระหว่างอาตมากับตุ๊ลุง เปลี่ยนกั๋นจัดรายก๋าน เนื่องจากว่าถ้าจะจัดคนเดียวเนาะ ทั้งวัน ตลอดทั้งวันก็สลับสับเปลี่ยนกั๋น มาอนุโมทนาหื้อกับศรัทธาญาติโยม มาอนุโมทนา บางทีสองคนเอาบ่อยู่นะศรัทธา ศรัทธามานักมาหลาย สองคนเอาบ่อยู่ เพราะอย่างบางเตื้อเนี่ย เฮาจะไปอู้ ไป ถ้าเปลี่ยนเสียงเนาะ ถ้าอย่างอาตมานี่ก็อู้เสียงเรียบๆ อย่างอี้ตุ๊ลุงเปิ้นก็อู้ตลกปกฮา เปิ้นฮู้จักศรัทธาญาติโยมเนาะ กับอี่แม่คนเฒ่าคนแก่ตังหลาย ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ก็สนุกสนานไปอีกแบบ แต่ถ้าเป๋นประกาศประชาสัมพันธ์งานอะหยังตี้จ๋ำเป๋นต้องใจ๊ก๋ำลังคนจ้วยกั๋น หรือว่าบอกระเบียบอะหยังต่างๆ ก็จะเป๋นต้านพระครูชลทานพิทักษ์ ตึงสามลูกสามองค์ ต๋อนนี้ก็ได้รับบาดเจ็บพอสมควร เสียงแหบเสียงแห้งกั๋น ตุ๊ลุงแดงนี่เป๋น เปิ้นเจออากาศเย็นแล้วเปิ้นจะไอ ศรัทธา ตุ๊ลุงเปิ้นจะเป๋นไอเนาะ ไอกระดอกกระแดกกระดาขมนี่นะ โอ้ ศรัทธา ได้ยินตุ๊ลุงไอออกไมค์ ตี้อยู่ใก้ก็เอาสมุนไพรมาส่ง ตี้อยู่ไก๋ก็ติดอันยาน้ำแก้ไอมา ก้ายาแก้ไอบ่ฮู้กี่ปากนะ ยาแก้ไอบ่ฮู้กี่ปาก เอาตี้คนตี้เปิ้นจดอันยามาหื้อก็มี เปิ้นเจ้าไปบ่ได้นะ ฝากยาไปหื้อตุ๊ลุงแดงจิ๋วเลาะอีกนะ ยาเป๋นจาใดโยม ฝากมาตางอากาศได้ก็ได้ก้า ต้านจดจ๋ำไว้เน่อ อี้ว่า อันเอาอันกล้วยดิบนะ อี้ว่า ตัดหัวตัดต๊ายแล้วก็หั่น หั่น บ่ต้องปอกเปียกนะต้านว่า หั่นอย่างอั้นละ หั่น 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 แล้วก็หื้อตุ๊ลุงเปิ้นเคี้ยว ฮู้สึกว่าจะเอาเกลือใส่หั้นหน้อย บอกหื้อตุ๊ลุงเปิ้นแล้ว เปิ้นก็ โอ้ บ่มีเวลาได้กิ๋นเน่อ ศรัทธาเน่อ แต่ว่าจะลอง อาจจะลองอยู่นะ ใส่เกลือเหียสักหน้อยว่า เอาจ๋นกิ๋นจ๋นตี้มันอันหายไอเน่อ อี้ว่า โอ้ ตุ๊ลุงจะไหววะฮะ จะกัดกล้วยเหียก่อนนะ ขนาดเปิ้นเอายาหื้อกิ๋นนะ โอ้ ใค่หายเร็ว กิ๋นหลายปากผสมกั๋น ว้าว วันก่อนเมาหัวเวิ้นๆ เป๋นอะหยังตุ๊ลุง อันเมาหัวนะ เป๋นหยังบ่ฮู้บ่าเดี่ยวนี้ว่า แต่เป๋นกิ๋นยาอัน ยาแก้ไอนักล้ำไป ศรัทธา เกิดจากอากาศเย็นเนาะ บ่ใจ้เกิดจากอันตี้เปิ้นเป๋นหวัดเป๋นไอ อย่างทั่วไป อย่างเฮาเป๋นไอนี่ เฮาจะเป๋นหวัดเนาะ ศรัทธาเนาะ ไอแล้วก็จะเจ็บคอ หรือจะปากบ่ได้นะ แต่ตุ๊ลุงนี่เปิ้นปากได้อยู่นะ เสียงยังดังปกติอยู่นะ ก็บ่ต้องห่วงนักเนาะ ก็แต่ขอบคุณนะ ตุ๊ลุงเปิ้นก็ฝากขอบคุณมา เปิ้นบ่ได้เปิดสายหน้าไมค์เนาะ ก็เลยบ่ได้อันทักทายอู้จ๋ากับศรัทธาตี้เป๋นห่วงตุ๊ลุงแดงเนาะ แต่อาตมากับตุ๊ลุงนี่ส่วนใหญ่ก็เวลาคั่นรายก๋านก็จะถือโอกาสเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาแลกเปลี่ยนตวย ถ้าจะอู้คนเดียวกา จะอู้อะหยังไปนัก มันก็วนไปเวียนมา เพราะเป๋นก๋านจัดรายก๋านนอกสถานตี้ จะเอาแต่สาระธรรมมาอู้ มันก็ศรัทธาก็อยากจะฟังว่า ตังเพศเปิ้นเยียะอะหยัง อาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นอยู่กั๋นจาใดฮะ อี้นะ ก็เลยจ๋ำเป๋นต้องลักษณะของก๋านจัดรายก๋านก็เหมือนกับภาคสนามนั้น ศรัทธา อธิบายหรือว่าบรรยายเกี่ยวกับเหตุก๋ารณ์ตี้เกิดขึ้นในสถานตี้นั้นๆ อย่างต๋อนเนี้ยก็เหตุก๋ารณ์ตี้เกิดขึ้นก็มีอาตมากับตุ๊ลุงนี่ละ ตุ๊กตื่นก่อนเปิ้นนะ ตื่นก่อนเปิ้นก็มาจัดรายก๋าน ครูบาอาจ๋ารย์ก็ก่ำลังตื่น ก่ำลังตื่น ทำไมก่ำลังตื่น เพราะว่าคืนตี้ผ่านมาต่างคนต่างงานหนักเหมือนกั๋นนะ อย่างต้านพระครูอภิวัฒน์นี่บ่ฮู้จะนอนหลับก่อนนะ ค่ำคืนตี้ผ่านมาจัดรายก๋านจ๋นเถิง 4 ทุ่ม 4 ทุ่มป๋าย 5 ทุ่ม เที่ยงคืนก็ยังบ่ได้นอนเตื้อกะ ยังต้องปรึกษาหารือกับฝ่ายตี้เป๋นคีย์แมน หรือว่าเป๋นหัวหน้างานฝ่ายต่างๆ เนาะ อู้จ๋ากั๋น จัดสถานตี้เพิ่มเติมตรงนั้นตรงนี้ จะเก็บอะหยังไว้ตังใด อันนี้ก็อู้กั๋นจ๋นเถิงดึกเดินเกิ่งคืนไปแล้ว ก็ได้พักบ่กี่ชั่วโมง ต๋อนนี้ก็ตื่นกั๋นขึ้นมาแล้วนะ ศรัทธาญาติโยม ปบกั๋นเจ๊าวันนี้เนาะ ก็จะใดก็ต๋าม ก็นำสาระธรรมมาอู้มาจ๋ากั๋นสักหน้อย ในมงคล 38 ประก๋าน ข้อตี้ 1 เลย อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคะละมุตตะมัง ส่วนใหญ่ก็จะเข้าใจ๋กั๋นดีเนาะ แต่ว่ามีบางส่วนยังเข้าใจ๋ผิดกั๋นอยู่ ในมงคล 38 ในวรรคแรก ในต๋อนแรก ในบาทคาถาแรกเนี่ย อเสวนาจะ พาลานัง ก๋านบ่เสวนา ก๋านบ่คบหา ก๋านบ่เกี่ยวข้องกับคนผาล กับคนผาลเป๋นมงคลอย่างยิ่ง กับคนผาลนะ ศรัทธาตังหลาย คนผาล พาละเนี่ย พาละเนี่ย ก็คนผาล หรือว่าอันธพาลเนี่ย มันก็อันธพาล อันธพาลเนี่ยหมายถึงว่าคนตี้ต๋ามืดบอด คนตี้ต๋ามืดบอด บ่ใจ้คนต๋าบอดนะ คนตี้ต๋ามืดบอด คนบ่ได้อย่างเฮาเนี่ย จะระดับใดก็แล้วแต่ บางทีก็เป๋นผู้ปกครองผู้นำจั๊นสูง บางคนก็เป๋นคนตี้เป๋นด็อกเตอร์ จบปริญญามาบ่ฮู้กี่ใบ บางพ่องก็เป๋น แม้กระทั่งเป๋นสมณะ เป๋นสมณะผู้ปฏิบัติธรรมก็ดี เป๋นจาวบ้านธรรมดาอะหยังก็ดี แล้วแต่เนาะ มีโอกาสตี้จะเป๋นอันธพาลด้วยกั๋นทั้งนั้น ศรัทธา อันธพาลบ่ใจ้มีก้านักเลงหัวโจกนะ บ่ใจ้มีก้าคนตี้เป๋นนักเลง เป๋นคนอะหยังอย่างอั้นนะ เป๋นโจ๋รเนี่ย บางครั้งโจ๋รก็เป๋น บ่ใจ้อันธพาลก็มีนะ ศรัทธา โจ๋รสมัยก่อนนี่ก็ยังมีเลยนะ โจ๋รตี้ว่า โอ้ อันข้าวยากหมากแพง มีพวกคนรวยเนี่ย บ่เอื้อเฟื้อคนจ๋น เศรษฐีอย่างนี้ขี้จิ๊ คนยากคนจ๋นนี่ต๋ายกั้นข้าวยากน้ำ คนตี้เปิ้นมีวิชาอาคมบ่ฮู้จะเยียะจาใดนะ จ๋ำเป๋นจะต้องจับมีดจับดาบปาพรรคพวกเข้าไปอยู่ในป่า จะอยู่ในหมู่บ้านก็กั๋วจาวบ้านเปิ้นจะเดือดร้อน ไปอยู่ในป่า ไปปล้นเอาคนตี้มีตังค์นะ ไปปล้นเศรษฐี ไปปล้นเศรษฐี เอาสตางค์มาเจือจุนอุดหนุนปี้น้อง คนตี้เปิ้นยากจ๋นลำบาก ปล้นเศรษฐีมาได้ก็เอาไปแจกจ่ายคนยากคนจ๋น วิธีแจกจ่ายเปิ้นก็เอาไปละไปก๋องไว้ บ่บอกว่าใผเอามาละมาก๋อง คนตังหลายก็ได้กิ๋น แล้วเปิ้นก็อบรมกลุ่มของเปิ้นว่าห้าม เวลาไปปล้นเนี่ย ห้ามฆ่าคน เอาไปขู่เขาก็ปอ ห้ามฆ่าคน ห้ามข่มขืน ห้ามลักเอาทรัพย์หยังของเปิ้น อันนี้ศรัทธาลองกึ๊ดผ่อเต๊อะ คนอย่างอี้เนี่ยเป๋นอันธพาลหรือว่าเป๋นโจ๋รเนี่ย เป๋นโจ๋รด้วยเหตุหยัง คนอย่างอี้ถือว่าเป๋นคนอันธพาลก่อเนาะ ถ้าอเสวนาจะ พาลานังเนี่ย ในตรงนี้นี่ แสดงว่าคนผู้นี้บ่ใจ้ คนลักษณะอย่างอี้บ่ใจ้ แต่วิสัยของก๋านไปเป๋นโจ๋รก็ถือว่าเป๋นสิ่งตี้บ่ถูกต้อง เปิ้นก็ไปทำสิ่งถูกต้องนะ แต่มันบ่ถูกต้องเนาะ อันนี้ก็คือบางคน โอ้ เป๋นผู้หลักมากดี เป๋นคนมีก๋านศึกษาปริญญาบ่ฮู้กี่ใบ ติดฝาผนังหั้น แต่ทำตั๋วเป๋นผู้มีอิทธิพล ทำตั๋วเป๋นคนอันธพาล ทำตั๋วเป๋นคนเอกมะเหล็กเกเร อันธพาลในตี้นี้ก็คือเป๋นคนตี้มีต๋ามืดบอด มีสตางค์ มีก๋านศึกษา ก็เอาไปใจ๊ในตางตี้บ่ถูก มีก๋านศึกษาดีก็ไปโกงผู้อื่น ไปทำร้ายผู้อื่น โดยกำฮู้ของตั๋วเก่า บ่ไปจ้วยเหลือเจื้อจุนใผ มีเงินมีทองก็เช่นเดียวกั๋น เอาไปเลี้ยงอาตมา ไปเลี้ยงตั๋วต๋นของตั๋ว เลี้ยงครอบครัวของตั๋ว ไปสนุกสนานเพลิดเพลินในอบายมุขต่างๆ มีเมียเดียวบ่ปอ ไปเซาะแหมหลายๆ คน โอ้ ตึงน้อยตึงใหญ่ รวมกั๋นเป๋นร้อยก็มี อันนี้ถือว่าเป๋นลักษณะของคนอันธพาล กำอู้กำจ๋าก็เอกมะเหล็กเกเร ดูถูกดูแควนคนอื่น แล้วก็ตี้สำคัญคือบ่ฮักษาศีล ศีลมีห้าข้อบ่ฮู้จัก ทุกข้อผิดเปิ้นไปหมดนะ อันนี้ลักษณะของคนอันธพาล ก๋านอู้ก๋านจ๋าก็เป๋นอันธพาล เป๋นกำอู้กำจ๋าตี้บ่มีประโยชน์กับตั๋วเองกับผู้อื่น เบียดเบียนผู้อื่นอยู่ตลอดเวลา นี่คือลักษณะของคนอันธพาล ถ้าเฮาไปเสวนา ไปเสพ ไปข้องเกี่ยว ไปปบปะ หรือว่าไปอยู่ตวย ไปยินดีกับคนประเภทนี้ ไปยินดีกับคนประเภทนี้ เปิ้นไปไหนไปตวยเปิ้นอะหยังอย่างอี้เป๋นต้นเนาะ ก็เท่ากับว่าเฮาไปเสพไปข้องเกี่ยว ก็คือเสวนา เพราะฉะนั้นก๋านบ่เสวนา ก๋านบ่ข้องเกี่ยวกับคนพาลเนี่ย เป๋นมงคล มงคลข้อตี้นึ่งนะ ศรัทธาตังหลาย มงคลข้อตี้นึ่ง อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนา อันนี้เป๋น นี่อยากจะอู้จ๋ากับศรัทธาญาติโยมเป๋นพิเศษ ความจริงอยากจะอู้ว่า อยากจะอู้เรื่องนี้เนาะ กำว่าบัณฑิตในตี้นี้เนี่ย บัณฑิตนี่บางพ่องก็ว่า โอ้ บ่าเดี่ยวนี้นะ บัณฑิต บัณฑิตมหาวิทยาลัยนั้น มหาวิทยาลัยนี้ เถิงจะได้เป๋นบัณฑิต คนตี้บ่เฮียนหนังสือ บ่ได้เข้ามหาวิทยาลัยเนี่ย เป๋นบัณฑิตบ่ได้ บ่ใจ้บัณฑิตเนี่ย คนยากคนจ๋นเนี่ยเป๋นบัณฑิตบ่ได้ อันนี้เป๋นความเข้าใจ๋ผิดศรัทธา เข้าใจ๋ผิดเพราะไปเจื้อจานั้นเหียแล้ว คนบ่าเดี่ยวนี้เปิ้นใจ๊กำว่าบัณฑิตอี้เนาะ ฮับปริญญาดุษฎีบัณฑิต เปิ้นจบอันพุทธศาสตร์มา จบรัฐศาสตร์มา จบครู จบสปะสะเปดเนาะ ตี้มหาลัยสาขาต่างๆ ตี้เปิ้นสอนเนี่ย จากมหาลัยจื้อดังของประเทศไทย จากมหาลัยจากต่างประเทศนะ มหาลัยออกซ์ฟอร์ด มหาลัยรามคำแหง มหาลัยเจียงใหม่ มหาลัย มหาจุฬา ธรรมศาสตร์ เป๋นบัณฑิตนี่นะ หื้อเฮาไปคบกับคนอย่างอั้น เฮาจะได้เป๋นมงคลนี่นะ บ่ใจ้เนาะ บัณฑิตในตี้นี้ก็คือคนจาใดก็ได้ศรัทธา อย่างอี่ป้ออี่แม่ฟังอยู่ตางบ้านนี่นะ เป๋นคนตี้ได้ฟัง ได้ยิน ได้ฟังมานัก เป๋นคนตี้มีภูมิกำฮู้ในเรื่องของอาชีพก็ต๋าม และตี้สำคัญนี่ต้องบัณฑิตในตี้นี้คือคนตี้ฝึกตั๋วฝึกต๋น ตั๋วต๋นของคนเฮานี่จะต้องมีก๋านฝึกฝนศรัทธา ถ้าบ่ฝึกฝนนี่บ่ได้ โดยเฉพาะในเรื่องของจิตใจ๋ของเฮาเนี่ย โอ้ มีราคะ โทสะ โมหะ มันนอนเนื่องอยู่ตางในตลอดเวลา มันจะดึงเฮาไปตางต่ำอยู่ตลอดเวลา จิตใจ๋ของคนเฮานี่นะ มันจะมีความโลภ ความโกรธ ความหลงเป๋นธรรมดาของมันอยู่ มันพร้อมตี้จะไปตางบ่ดี ถ้าเฮาบ่ฝึกฝน เหมือนกับว่าม้าอาชาไนย ถ้าบ่ได้รับก๋านฝึกฝนก็เป๋นม้าธรรมดานะ เป๋นม้าธรรมดา เป๋นม้าเอกมะเหล็กเกเรอยู่ในป่าในเขาอะหยังไปเอกะ แต่ถ้าเอามาฝึกฝน จะเป๋นม้าตี้มีฝีเท้าดี ใจ๊ประโยชน์ได้สูงสุด อย่างคนมนุษย์ของคนเฮาเนี่ย ศรัทธาอี่ป้ออี่แม่ลองกึ๊ดก่อยเต๊อะ เฮาได้รับก๋านอบรมจากป้อจากแม่ จากครูบาอาจ๋ารย์ จากพระสงฆ์องค์สังฆเจ้ามาตลอด อบรมเปื้อหยัง เปื้อจะหื้อเฮาเป๋นคนมีระเบียบวินัย เป๋นคนตี้มีความสุขในชีวิต อบรมเรื่องอะหยังพ่อง อยู่โฮงเฮียนเปิ้นก็ โอ้ อบรมเนาะ อย่างในบ้านเนี่ย ป้อแม่ของเฮา อบรมในเรื่องของก๋านขยันหมั่นเพียรในก๋านทำงาน ก๋านอดก๋านออม ก๋านเป๋นคนอ่อนน้อมถ่อมตั๋ว เฮาก็ฝึกฝน บางคนก็เจื้อฟังป้อแม่ โอ้ ก๋ายเป๋นคนตี้ประกอบอาชีพอย่างป้อแม่ได้ หรือว่าดีกว่าป้อแม่ก็มี แล้วไปอยู่โฮงร่ำโฮงเฮียน ครูบาอาจ๋ารย์เปิ้นสอนวิชากำฮู้ เฮาก็เอามาอบรมตั๋วเก่า ก็ได้เป๋นคนตี้มีความฮู้ มีก๋านศึกษา เอาชีวิตรอด เขียน ก ข ก ก บวกเลขเนี่ยอะหยังได้ อันนี้คือความฮู้ตี้เฮาได้ อันนี้ก็เป๋นความฮู้ตี้เอาชีวิตเฮารอด บางคนจบ ป.4 ส่งลูกส่งเต้าจบปริญญา จบด็อกเตอร์เนาะ มีก๋านมีงานทำตี้มั่นคง เป๋นผู้หลักผู้ใหญ่ เป๋นเจ้าเป๋นนายก็นักหนาเนาะ อี่ป้ออี่แม่ก็คงจะฮู้อยู่ หรือว่าบางทีอี่ป้ออี่แม่นั้นนะ เป๋นคนตี้เป๋นแบบตี้อาตมาว่านี่ แต่ว่ามีโยมแม่ท่านนึ่ง ได้ปาลูกบ่าวมา โอ้ หน้าขาวจอดรอด เฮาก็ตั๊กเปิ้นเล่นว่าเป๋นคุณหมอก็ โอ้ เอาไปเอามาเป๋นคุณหมอแต๊ อันนี้นะ ก็เป๋นก๋านตี้คนเฮาได้รับก๋านอบรม พอใหญ่หน้ากล้าบานขึ้นมา แม้กระทั่งอยู่ในโฮงเฮียน ครูบาอาจ๋ารย์ก็สอนเรื่องความอ่อนน้อมถ่อมตน ความเสียสละ ความประหยัด มัธยัสถ์อะหยังต่างๆ สอนระเบียบวินัย นี่คือสอนก๋านอบรมตั๋วเองตึงนั้นเนาะ ไปวัดไปวากับป้อกับแม่ หรือว่าเฮาเป๋นคนเฒ่าคนแก่เข้าวัดเข้าวา พระสงฆ์องค์ข้าเจ้าก็นำศีลนำธรรมมาบอกมากล่าวมาสั่งมาสอนแหม ศีลห้า ไปเถิงวัดเถิงวา ก่อนจะเยียะอย่างอื่นไหว้พระอย่างเรียบร้อย ก็ต้องฮับศีลก่อน ศีลห้านี่สรุปรวมหมดนะ ทำหื้อคนเป๋นบัณฑิตเนาะ ศรัทธา ศีลห้าข้อนึ่ง ห้ามก๋านเบียดเบียน ห้ามฆ่าสัตว์ตัดชีวิต ข้อตี้สอง ห้ามลักทรัพย์สิน ห้ามเอาของผู้อื่นโดยตี้เปิ้นบ่ยินยอมหรือว่าบ่หื้อ แม้ 1 บาทก็ เต้าหื้อก็จ้างเต๊อะ มีจิตเจตนาจะเอาของเปิ้นแล้วก็ถือว่าผิดแล้ว ข้อตี้สามเนี่ย ห้ามเป๋นคนตี้ประพฤติในตางตี้บ่ดีกับครอบครัว มียินดีในผัวเดียวเมียเดียว ไปยินดีกับเมียคนอื่น กับลูกคนอื่น ไปล่วงละเมิดเปิ้นเนาะ กับของตี้เปิ้นฮักเปิ้นหวง อันนี้ก็ผิดศีลข้อตี้สาม เฮาก็ได้รับก๋านอบรมมา ข้อตี้สี่ เปิ้นก็ห้ามในเรื่องของก๋านบ่หื้ออู้จ๋าส่อเสียดเบียดเบียน แล้วก็จุล่ายเปิ้น บางพ่องว่าเฮาบ่จุใผก็ได้แล้ว ศีลข้อนี้นะ เอ๊ะ บ่ใจ้นะ ศรัทธา ก๋านอู้ดูถูกคนอื่นก็ดี ก๋านอู้กำส่อเสียดต่างๆ ก๋านกล่าววาจ๋าตี้หยาบคายก็ หยาบคาย ก๋านอู้จ๋าบ่ดีเนี่ย ก็ถือว่าเป๋นศีลข้อนี้ตวยนะ ศีลข้อมุสานี่แหละ เกี่ยวกับก๋านทำกรรมตางวาจ๋า ตางวาจ๋า แล้วก็ข้อตี้ห้าเนาะ ก็คือห้ามในเรื่องของก๋านดื่มสุราเมรัย เพราะหยัง ก๋านดื่มสุราเมรัยเนี่ยมันทำหื้อในเรื่องของสติสัมปชัญญะของเฮามันบ่มีนะ บัณฑิตตังหลายเนี่ย คนตี้จะเป๋นบัณฑิตได้เนี่ย โอ้ ถ้าไปเสพข้องกับสุราเมรัยเหียแล้วจบ ศรัทธาเนาะ เมาเหล้าเมายานี่ ปริญญากี่ใบก็จ้างเต๊อะ ก๋ายเป๋นคนผลาญไปหมดนะ เกยไปปะไปปบเนาะ โอ้ เปิ้นยิ่งเมายิ่งอวดว่ากี่ใบนั่นนะ ได้ปริญญามากี่ใบเอ๊ะ ไปแอ่วร้านอาหารนี่ ฮ้องเด็กเสิร์ฟมานั่งตวยหมด กอดเปิ้น ยุบเปิ้น ลูบเปิ้น คลำเปิ้น แล้วอ้างตั๋วว่าตั๋วเองเนี่ยมีกำฮู้ มีปริญญา ยาวเป๋นหางว่าว ศรัทธา อันนี้บ่ใจ้บัณฑิตแล้ว เป๋นอะหยัง เป๋นอันธพาลอย่างตี้ว่าเนาะ ฉะนั้นกำว่าบัณฑิตในตี้นี้ก็คือคนตี้อบรมตั๋วเองโดยศีลโดยธรรม กายกรรม วจีกรรม มโนกรรม คือคนตี้พร้อมในก๋านตี้จะดูแลตั๋วเอง ดูแลคนอื่น เอื้อเฟื้อต่อคนอื่น พระพุทธเจ้าพระองค์บอกหื้อส้องเสพกับบัณฑิต จะทำหื้อชีวิตของเฮาดี คนตี้เป๋นบัณฑิตนี่ ป้อแม่เฮาน่ะบ่ได้ฮับปริญญา แต่ว่าเปิ้นฮักเฮา มีเมตตากรุณาอุเบกขา สอนสั่งเฮาตั้งแต่น้อยเถิงใหญ่ นั่นแหละบัณฑิตคนแรกตี้เฮาควรจะกราบจะไหว้ ต่อจากนั้นก็ปู่ตาน้าลุงครูบาอาจ๋ารย์ ตี้สั่งสอนเฮามาจ๋นมีวิชากำฮู้ ประกอบอาชีพก๋านงาน แล้วจากนั้นก็เป๋นสมณะพระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ตี้สอนน้ำสอนธรรมหื้อเฮา อันนี้ก็คือผู้ตี้เป๋นบัณฑิต ถ้าเฮาส้องเสพหรือว่าคบหากับบัณฑิตอย่างอี้นี่ ชีวิตเฮาก็จะมีความสุขเนาะ อี่ป้ออี่แม่ตังหลาย หัวใจ๋ของบัณฑิตมีอะหยังพ่อง ทุกคนก็คงจะฮู้เนาะ สุจิปุริ นี่ เว้นจากสุจิปุริ จบเนาะ สุคือก๋านฟัง บัณฑิตส่วนใหญ่เปิ้นจะเป๋นผู้ตี้ฟังคนอื่น ฟังสิ่งดีสิ่งงาม สิ่งบ่ดีเปิ้นบ่ฟัง เปิ้นบ่ไปสนใจ๋ เปิ้นฟังแต่สิ่งดีๆ อี่ป้ออี่แม่ตื่นมาเจ๊ามาตี๋ 2 ตี๋ 3 ลุกขึ้นมาขวดๆ บ่เยียะหยังกำเตื้อ ต๋ายังบ่มืนเตื้อ เซาะหาวิทยุแล้ว นี่ เซาะหาวิทยุแล้ว อย่างอี้เป๋นต้นเนาะ ฉะนั้นนี่เท่ากับว่าลักษณะของก๋านฟังเนี่ยมีอยู่ในจิตในใจ๋ของอี่ป้ออี่แม่แล้ว วันนี้อาตมานี่มาเข้ากรรม หรือว่ามาปฏิบัติธรรมอยู่ตี้ม่อนพระศรีสองเมืองนี่ ดีใจ๋ตี้สุด ศรัทธาตังหลาย ดีใจ๋เรื่องอะหยัง มาปะ มาปบพระมหาเถระ พระสงฆ์องค์สังฆเจ้าตี้มีพรรษานัก เป๋นผู้ตี้มีศีลสมบูรณ์ บวชมาตั้งแต่เป๋นสามเณร เป๋นคนตี้มั่นคงในพระศาสนา แล้วก็เป๋นพระเถระในก๋านปฏิบัติธรรมครั้งนี้ตวย แล้วตี้สำคัญเนี่ยนะ ศรัทธา บ่มีใบฎีกา บ่มีใบนิมนต์ บ่มีครูบาอาจ๋ารย์ไปกราบไปไหว้ไปสาเปิ้นว่า หลวงปู่ หลวงป้อ ไปเข้ากรรมปฏิบัติธรรมตวยกั๋นตี้ม่อนนางแก้วนะอี้นะ บ่มี หลวงปู่ก็ได้ฟังจากอันตี้เปิ้นประกาศตางวิทยุนะว่า บ่มีอยู่สามอย่างตวยกั๋น บ่มีฎีกานิมนต์นะ บ่มีฎีกานิมนต์ บ่มีก๋านบังคับ บ่มีปัจจัยถวาย หลวงปู่โดยมาโดยสาเหตุนี้ และตี้มหัศจรรย์หรือแปลกนะ ก็คือว่าหลวงปู่นี่เปิ้นตั้งใจ๋ปฏิบัติธรรม ก่อนจะเถิงวันเกิดของเปิ้นทุกๆ ปี๋เนาะ แล้ววันนี้เจ๊านี้เป๋นวันเกิดของหลวงปู่ วันเกิดของหลวงปู่ หลวงปู่ต้านนี้ก็คือหลวงปู่พระครูสันติเจติยากร เป๋นเจ้าอาวาสวัดวิเวการามตี้เจียงใหม่ ศรัทธาตังหลาย โอ้ ศรัทธาญาติโยมของเปิ้นก็เอาอันข้าวน้ำโภชนาอาหารมาเป๋นโฮงตานตี้นี่นะ ก็ด้วยปารมีธรรมของหลวงปู่นะ แล้วก็มีคนโยมอย่างอาจ๋ารย์ติ๊บกะ วัด เป๋นแฟนคลับของครูบาอาจ๋ารย์โยมแม่เนาะ เวลาเปิ้นโทรไปเปิ้นก็ว่า โอ้ ข้างวัดเกตการามนี่นะ ก๋ายเป๋นว่าทำหื้อวัดเกตการามนี่ศรัทธาญาติโยมได้ฮู้จักเนาะ บัดเดี๋ยวนี้หลวงปู่มาปฏิบัติธรรมตวยลูกตวยหลานตี้นี่ โอ้ มาเมตต๋าแผ่ปารมี หื้อลูกหื้อหลานได้มีความสุขในก๋านปฏิบัติธรรม แล้ววันนี้หลวงปู่เปิ้นก็จะได้ทำบุญวันเกิดของเปิ้นตวยนะ ถ้าจะเจ๊านี้ละกะ ทำบุญวันเกิดของหลวงปู่ ก็เดี๋ยวก็สวดโยโกฮ้อง เอาเป๋นสวดเจริญพระพุทธมนต์ อายุวัฒนมงคลหื้อหลวงปู่พระครูสันติเจติยากรตวย แล้วอีกหลายรูป ศรัทธาตังหลาย ครูบาอาจ๋ารย์หลวงป้อเจ้าอาวาสวัดพระสิงห์เนี่ย ราชวรวิหารเนี่ย โอ้ ก็เมตต๋านะ มาร่วมปฏิบัติธรรมตวย แล้วก็เอาเทคโนโลยีสมัยใหม่มานำเสนอก๋านสนทนาตี้ศรัทธาญาติโยมได้ฟังต๋อนก๋างคืนเนี่ย อันนี้ก็บ่ได้จ้างเปิ้นมาเนาะ บ่ได้จ้างเปิ้นมานะ เปิ้นมาโดยจิตอาสา แล้วก็มาเผยแผ่พระพุทธศาสนาตี้บนม่อนพระศรีสองเมือง โดยเทคโนโลยีสมัยใหม่ ศรัทธา อันนี้เป๋นชะตานาบุญแต๊ๆ วันนี้ค่ำคืนตี้ผ่านมาเนี่ย ก็มีศรัทธาลูกศิษย์ลูกหาลูกหลานของหลวงป้อพระครูชลทานพิทักษ์ จาวดอยสะเก็ดเนาะ ก็เป๋นญาติโยมของหลวงป้อ แล้วก็มีความเชี่ยวชาญชำนาญในก๋านจัดดอกจัดดวง จัดสถานตี้บวงสรวงอะหยังต่างๆ นี่กะ เปิ้นก็เดินตางมาจ้วยกั๋น แล้วเปิ้นก็ตั้งใจ๋มาจ้วยงานเต๋มตี้เนาะ ก็เลยมาพักตี้นี่นะ ตี้แรกครูบาอาจ๋ารย์ก็แจ้งหื้อเปิ้นทราบว่า อันตี้นี่เนี่ยมันจะนอนดึกหน่อยนะ แล้วก็ตื่นเจ๊ามาเนี่ย บางพ่องตื่นเจ๊าก็มากวนเตีย มาฉันกาแฟ มาตี้น้ำฮ้อนนี่นะ ถ้าโยมนอนต้านนี่ก็จะนอนบ่หลับเนาะ ถือว่านอนหลับก็หลับๆ ตื่นๆ แล้วนะ เปิ้นก็เลยจัดสถานตี้หื้อตี้โฮมสเตย์บ้านขุนลาวเนาะ โฮมสเตย์บ้านขุนลาว ห่างจากพระธาตุศรีสองเมืองนี้ไปบ่ไก๋นะศรัทธา ประมาณ 2-3 กิโลเนี่ยกะ ก็จัดไว้หื้อแล้ว แต่ว่าญาติโยมเปิ้นสะดวกตี้นี่ เปิ้นว่าบ่เป๋นหยัง บ่ใจ้มาหลับมานอนวันนี้นะ มาจ้วยงาน เปิ้นก็นอนอยู่ตังหลังนี่ โอ้ ตะกี้ไปกดน้ำฮ้อนเนาะ ได้ยินเปิ้นจ่มกั๋นตังในหั้นว่า โอ้ ตะคืนเนี่ย ใผมาตี๋ก้องตี๋ก๋อง เอาปาดเอาแหนมาแห่กั๋นขึ้น นอนบ่หลับ ได้ยินเสียงก้องเสียงก๋องว่า เฮาก็ว่า โอ้ เป๋นก้องติ๊บก๋องติ๊บแล้วเนาะ โยมเหยกะ อันนี้เปิ้นก็คงจะสื่อสารเถิงคนตี้เปิ้นมีจิตตี้สัมผัสเถิงกั๋นเนาะ เปิ้นว่าเสียงก้องเสียงก๋องเนี่ย เสียงดุริยางค์ติ๊บเนี่ย มันจะเข้ามา เตวบุตรเตวดาเปิ้นฮู้ว่าครูบาอาจ๋ารย์เยียะหยังอยู่ตี้นี่เนาะ เพราะเฮาสวดโยโกฮ้องกั๋นทุกวัน ปฏิบัติธรรมกั๋นตลอด จ้วยก๋านจ้วยงานกั๋นตี้นี่ สวดธรรมจักรมา 3-4 วันแล้ว ศรัทธา เจริญพระพุทธมนต์ สวดมนต์ตานสัปปะเนาะ เอาบทสวดตี้สำคัญสำคัญมาสวดกั๋นตี้นี่ เตวดาเปิ้นได้ยินกะ โอ้ เปิ้นก็แซ่ซ้องสรรเสริญกั๋น บางพ่องก็เป๋นเตวดาตี้เปิ้นมีดุริยางค์ทิพย์ ดนตรีทิพย์อยู่ในจิตในใจ๋ เปิ้นก็ลงมาแผ่ผาย อบรมสมโภชตวย แต่ก็เลยเป๋นเหตุหื้อศรัทธาญาติโยมเปิ้นได้ยินได้ฟังเสียงดนตรีเนาะ อันนี้ก็เล่าหื้อศรัทธาฟังเนาะ ส่วนของอาตมาตะคืนนั้นนะ ตะคืนนี่ก็ได้ไลฟ์สดไปเที่ยงคืน ตี 1 ตี 1 00.26 นาที 26 นี่วันก่อนก็ตื่นมาตี 2 26 นาทีก็หงิบไปแหมกำ หงิบไปแหมกำ บ่ได้มาเปลี่ยนตุ๊ลุงยอง กว่าตี 3 ก็ตื่นอี้นะ ตี 3 เกิ่งก็ตื่น แล้วก็เดี๋ยวก็เตรียมตั๋วเรียบร้อย ตี 4 จะได้มาเปลี่ยนตุ๊ลุงเนาะ หงิบไปจากตี 2 26 มาสะดุ้งตื่นแหมกำ ตี 4 26 นาที ตะคืนนี่ก็ตี 4 26 นาที ตี 1 000.26 สะดุ้งตื่นมาศรัทธา ก็ได้ยินเสียงคนมาลา คืนก่อนเปิ้นแหวดอาตมาแขบ แขบ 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 ปัดไปแหวดมาเนาะ ตื่นมาบ่าเจ๊าเป๋นฟานวะ แล้วก็ตะคืนนี่มาแหวด แต่บ่ฮู้เป๋นหยัง แต่แหมสักจ๋ำล่ำได้ยินเสียง ได้ยินเสียงฮ้องปุ๊ก ปุ๊ก ก็เลยว่า เอ๊ะ เสียงนี้แปลกเนาะ บ่ได้ยินสักเตื้อ คืนก่อนก็บ่ได้ยิน แล้วเป๋นเสียง จะเป๋นนก ถ้าเป๋นนกน่าจะเป๋นนกยูงนะ จะมีก็บ่มีหัวแถวนี้นะ เหมือนกับเสียงนก แต่ว่าเป๋นนกตี้บ่เกยได้ยินครับ แต่ก็เลยลุกขึ้นมาอัดเสียงไว้ อัดเสียงไว้ อัดเสียงไว้ บึดจะหื้อครูบาอาจ๋ารย์คนตี้เปิ้นชอบอยู่นอนแพะนอนป่าฟังว่าเป๋นเสียงแมงอะหยังแต๊เนาะ แต่เป๋นสัตว์นะ ศรัทธา อาตมาคิดบ่มีเรื่องอันพูดผีปีศาจอะหยังในแพะในป่าตี้นี่บ่มี ถ้ามีแล้วก็อยู่บ่ได้กะ เปิ้นสวดมนต์กั๋นตึงวันตึงวันเนาะ สวดมนต์กั๋นตึงวัน อ่ะ ผ่อเวลาสักกำเนาะ วันนี้ก็สาระธรรมนำมาฝากแล้ว ต๋อนนี้ก็ศรัทธาญาติโยมอยากจะโทรมาอู้มาจ๋า โทรมาหื้อก๋ำลังใจ๋ ตะกี้โทรมาหาตุ๊ลุงยอง ตุ๊ลุงยองก็ออกรายก๋านไปแล้วเนาะ ตุ๊ลุงเปิ้นก็อยากจะพักผ่อนพ่อง เสียงก็ยังว่านะ อาตมาต๋อนนี้นะ ตื่นเจ๊าขึ้นมาเสียงก็จะเป๋นประมาณเนี้ย ศรัทธา มันคอแหบคอแห้งไปเนาะ เวลาอู้ต๋อนตี้ศรัทธาญาติโยมมานักๆ นี่ มันอู้ด้วยเสียงปกติบ่ได้ ถ้าอู้ด้วยเสียงปกติมันเสียงจะกลบกั๋นไปหมดนะ ก็จ๋ำเป๋นจะต้องเพิ่มเสียง ความถี่ของเสียงขึ้นมา ถ้าเพิ่มเสียงขึ้นมาก็ยังว่านั่นนะ มันไปกระทบกับหลอดเสียงเส้นเสียง ก็ทำหื้อเสียงแตก เสียงมีปัญหาอย่างอี้เนาะ แต่ขวายๆ เข้ามา ได้กิ๋นน้ำฮ้อนไปสักหน่อยหยังก็คงจะเข้าตี้เข้าตาง ญาติโยมหลายคนตี้เป๋นแฟนคลับ โยมแม่ก็ดี โยมปี้โยมน้องก็ดี ก็โทรมาบอกว่า โอ้ ต้าน บ่มีคนเปลี่ยนไง มันยังว่าเนาะ อี่แม่เนาะ บางคนเปิ้นก็บ่ถนัดจะอู้จะจ๋าอย่างอี้ บางคนถนัดแต่มีภาระหน้าตี้จะต้องทำ อย่างต้านอาจ๋ารย์ครูบาศรีหมื่นเนี่ย โอ้ อันเปิ้นก็เป๋นคนอู้ได้ไปเปืองนะ เป๋นคนอู้เก่ง เป๋นคนตี้มีวาทศิลป์ กู้เตื้อก็เปิ้นนั่นนะ ดูแลตรงนี้นะ กับตุ๊ลุงยอง แต่ตี้นี่คนมันมีน้อยเนาะ แล้วก็ครูบานี่เปิ้นอาสาดูแลเรื่องก๋านจองเหรียญจองอะหยัง ก็มีคนตี้เปิ้นมาจองเหรียญนักหนา ก็จ๋ำเป๋นจะต้องไปดูแลเรื่องก๋านจองเหรียญเนาะ เอาละ เริ่มฮับสายแล้วเนาะ 0808844173 เจริญพร เจ้า เจ้าแม่ เจ้า เอา ตื่นเจ๊าตั้งแต่ตี 2 แล้วเจ้า วันนี้วันพระนะเจ้า โอ้ เจ้า เจ้าแม่ ดีละ ดีละ เจ้า เอา เป๋นสายแรกนะเจ้า วันนี้จะได้ออกกรรมวันนี้เนาะ ขออนุโมทนากับอัน อันพระมหานะเจ้า เจ้า เอากลอนม่วนๆ มาฝากแหม เอากลอนม่วนๆ มาฝาก เจ้า เปิ้นจะจบวันนี้แล้วเนาะ เจ้าแม่ เอาว่ามาเลย เจ้า ขออนุญาตนะเจ้า เจ้า ได้เลยเจ้า ก๋านเรื่องความฮู้เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตานเปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลังห่วงเปิ้งคนเฒ่า ตี้สมความฮาวเข้าฮู้ ล้อมฮั้วไร่สวนเปิ้งหลักกระตุ๊ ก็หันจะมั่นสมควร ผักกาดนอกสี ผักกาดนอกสี ผักชีนอกสวน มันเสริมเปิ้งก๋นกับลาบป๋าซ้อย ป้าเปิ้นตนหัว พระตั๋วบ่ไหว้ หนีจากแสงไฟตำก้อย ไปหวังเปิ้งแสงแมงค่าตั๋วน้อย หันจะเป๋งป้อยดีกา เหมือนแต้งไข่มดตกลงวังป่า จะปิ๊กขึ้นมาเป๋นไปบ่ได้เจ้า สาธุ เน้นทำความดีมีมารยาท สลาดคิด ทำผิดขอโทษ นกมีขน คนมีโพก สะดวกทุกอย่าง คนถึงธรรม ธรรมถึงคน ผลจะเกิดสิ่งประเสริฐคือปัญญา คุณค่ายิ่ง หมั่นใคร่ครวญทุกเวลา อย่าประวิง ใจหยุดนิ่งสงบจึงจะถึงธรรมนะเจ้า สาธุโยมแม่สายทอง สาธุ เจ้า โอ้ ความฮู้ดี เจ้า ความฮู้ดีแต๊ สาธุ อี่แม่ทำหนังสือไว้จิมเน่อ รวบรวมบทกลอนของอี่แม่ไว้กำ ป้อบุญมีโทรมาตะกี้ ฮับบ่ตันเน่อ อี่ป้อขอสุมา อ่ะ ฮับสายของโยมแม่พัดกำเน่อ เจริญปอน จ้า ธรรมหา โอ้ ป้อบุญมีกะ เจ้าใผ จ๋ำเสียงได้ก่อเจ้า อ๋อ โยมแม่ จ้า จ้า อ่ะ รายงานตั๋วเลยแม่ พัดกุหลาบตุ๊ต้านนะคะ เอาเจ้าแม่ เจ้า ฟังอยู่เน่อ เออ แต่คืน เจ้า สถานีมันบ่ค่อยออกเว้ย นั่นหู อ๋อ ยายฮะ วัดพระบาทอุดมอะ มันอิดจ๊ะ สถานีอิดจ๊ะแม่ ฮะ แต่คืนนี้ม่วนนะ ได้เนื้อหาสาระ หลวงปู่พระครูปฏิภาณได้ร่วมรายก๋านตวย โอ้ เล่าตี้มาตี้ไปนักหนาอี่แม่ มันน่าสารเจ้าฟังกับสถานีเปิ้นบ่เปิดอยู่แล้ว บ่ฮู้นะ บ่ได้ยินจักหน้อยอะ โอ้ เสียดายแต๊เนาะ บ่เป๋นหยัง บ่เป๋นหยัง โอกาสตังหน้าไปเซาะฟังตี้เปิ้นบันทึกไว้เน่อแม่เน่อ เจ้า ไหว้สานะเจ้า เจริญปอน 0808844173 เน่อ เจริญปอน ขอไหว้สาธรรมหา เออ อี่ป้อจอมตองเนาะ รายงานตั๋วเลยจ้ะ เดี๋ยวโยมป้อบุญมีฟังจากคลื่นห้วยสองสาม98 ชัดเจนดีนั่นเด้อ โอ้ ดีก่ะ ฟังวันค่ำเก่าก้านี่ อี่ป้อนี่ เอา ฟังวันค่ำท่าน ได้บุญ ได้บุญเนาะ เออ เป๋นบุญ โห อี่ป้อ เฮาได้ฟังตังบ้านก็บรรยายบรรยากาศตังเพเนาะ ครับ โอ้ สาธุเน่อป้อเน่อ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ได้ยินเสียงอี่ป้อเน่อ ให้ก๋ำลังใจ๋ทุกองค์ทุกองค์เด้อท่านเอ้ย ขอไหว้สาท่านเด้อ ทุกองค์ทุกองค์ เจริญปอน ไหว้สา เอาละ 6919 เน่อ อ่ะ รายงานตั๋วเลย เจริญปอน โอ้ วางสายไปเหียเนาะ 0808844173 เน่อ คนตี้จดบ่ตันก็ก๋อยก๋ำปากก๋าไว้กั๋นแล้วกั๋น เจริญปอน ไหว้สาเจ้า ต้านอาจ๋ารย์ แม่อุ๊ยอินฟังเน่อเจ้า เจ้า อี่แม่ เอ้า โอ้ย รายงานได้ฟังจากสถานี เสียดาย ท่านก็ไปอยู่วัดดอยนางแก้วเนาะ แม่อุ๊ยอยากไป บ่มีเพื่อนไปเนาะ โอ้ บ่เป๋นหยังอี่แม่เฮ้ย เอาหัวใจ๋มา เอาหัวใจ๋มา ส่งใจ๋ไปทำบุญตวยนะเจ้า เจ้า อี่แม่ได้บุญเลยเน่อ รักษาสุขภาพเน่อ มันหนาวนะเจ้า เจ้า ขอบคุณ ขอบคุณ เจ้า ความห่วงใย อยู่ดีมีสุขเน่อ ทำบุญขอหื้อได้บุญเน่อเจ้า เจริญปอน ไหว้สาเจ้า อ่ะ 3221 เน่อ อ่ะ จากตังใด รายงานตั๋วเลยเจ้า กราบนมัสการท่านอาจ๋ารย์พระมหาสมชาติ ผมตุ๊ลุงมานิ ถาวโร สำนักสงฆ์ออมบุญครับ โอ้ ถวายความเคารพตุ๊ลุงครับ แฟนคลับคนตั๋วใหญ่ของตุ๊ลุงยองเลยนี่ เออ แต่ว่าไปพอดีคนเยอะไปหน่อยเนาะ ต๋อนนั้นเนาะ โอ้ กะ คนก่อน ผมได้ไปปู๋จาอย่างนั้นเสร็จแล้ว บ่ได้เข้ากราบพระมหาสักกำ โอ้ ผมก็เสียโอกาสบ่ได้ไหว้ครูบาอาจ๋ารย์เนาะ ก็พระครูอภิวัตรก็เข้ามาหาผมต้อนรับ แล้วก็ปากั๋นขึ้นบนศาลาถวายปัจจัยตี้เฮาจะสร้างธาตุด้วยกั๋นนะครับ ตี้จะทำบุญพระธาตุสองสี่เมืองนี่นะ ครับ ตุ๊ลุงครับ ศรัทธาเปิ้นก็มีหลายเนาะ ตี้เปิ้นฝากไปก็เป๋นมัดบ่เล่น มันคนนัก แต่ว่าครับ เรื่องซองปัจจัยมันก็นักเนาะ โอ้ อินดูเปิ้น ปอบ่มีตี้นั่งตี้เซากั๋นนะ โอ้ ใค่ก็ใค่ได้บุญเนาะ ตุ๊ลุงเนาะ ผมก็อินดู ผมก็อินดูศรัทธาละ นั่นกะ โอ้ เตี้ยงผมก็ลงเครื่องพุ้นมาละ สาธุ โอ้ สาธุ ได้เอ่ยกั๋นดีสักกำ เป๋นหยัง นะ โอกาสหน้ามีอยู่ ครับผม ก็ได้ไปหาครูบาอาจ๋ารย์ ครับ เถิงวัดน้ำบ่อสาวาเนาะ ครับผม ทุกๆ วัดทุกท่าน ครับ ครับ ครูบาศรีบุญ ผมก็จองเหรียญคือกับศรัทธาไว้ ครับ เจ็ดเหรียญ โอ้ 700 ดีเลยครับ ตั๋วเก่าก็ลืมเอาครับท่านมหา ลืม จะบ่เป๋นหยัง ไว้ ถ้าอย่างนี้คนขึ้นก็เขาจะฝากไปหื้อผมจองหันก็ได้เนาะ ครับผม ครับผม เอาอย่างท่านมหาว่านั่นแหละ ครับ 300 ปี๋ก็นะ มันมีเหลือ นั่นกะ ถวาย ถวายของเขา 300 ปี๋ ครับผม 300 ปี๋ก็นึกว่าสร้างหำรุ่นเนี่ย ปะโถ ครับผม นี่ละ ผมไปแต่คืนนี้ผมก็นอนหลับสบาย เพราะว่าได้ไปทำบุญน้ำตาลเนาะ สาธุ เป๋นครั้งตี้หกแล้วตี้ผมขึ้นไปนะ สาธุ สาธุ ผมว่า โอ้ สาธุ ถวายความเคารพเนอะ ครับ ครับ ไหว้สา ไหว้สาท่านเจ้าผู้มีความฮู้ คนตี้ฮู้นี่ก็เป๋นบัณฑิตได้แหละเนาะ มันต้องมีปัญญาเนาะ ครับผม ครับผม เฉลียวฉลาด สาธุ บัณฑิตนักปราชญ์ท่านผู้ฮู้ตังหลาย ครูบาอาจ๋ารย์เจ้าอยู่ดีมีสุขเนอะ สาธุ สาธุ ถวายความเคารพครับ อ่ะ ต่อไปศรัทธาเนอะ เอา 6919 เนาะ หลุดไปหลายสายนะ พอดีท่านอาจ๋ารย์เปิ้น โอ้ มีความอัดอั้นตันใจ๋อยากอู้เนอะ สุมาเถอะศรัทธา เจริญปอน เจ้า กราบไหว้สาเด้อท่านพระมหา แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ เจ้า ติดต๋ามทุกวันเด้อ ติดต๋ามตลอดเจ้า เจ้า วันนี้มีหยังมาฝากก่อ เอา วันนี้บ่มีหยังมาฝาก ขออนุโมทนาบุญโตยเจ้า เจ้า ดีแล้ว ได้บุญเน้อแม่เน้อ เจ้า สาธุ เจ้า สาธุ กราบไหว้สาเด้อ สาธุ สาธุเจ้า เจริญปอน อ่ะ 0808844173 เน้อ เอาสายใหม่ๆ โทรเข้ามาพ่องก็ได้เนาะ ปี้น้องลำปางตื่นแล้วยัง เจริญปอน เจ้า กราบไหว้สาเจ้า เจ้า อี่แม่ ว่าไปเลย ตั้งแต่นี้ไปเมื่อใดหำหัวเนาะ จะปะกั๋นเนาะท่านเนาะ โอ้ย แม่จะเข้ามาวันนี้ล่ะ แม่บ่ได้ไปเจ้า อ๋อ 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 แม่ไปวันนั้นนะลูก ไปวันตี้ 9 ตวยแม่จองดีเขาแล้วเหรอโยม อ๋อ เจ้า เจ้า เออ มาแล้วเนาะ มา วันตี้ 9 นี่จะไปอันวัดฝายหินนะ อี่แม่ ไปได้ไปกั๋นก่อหมู่เฮา จะไปร่วมบุญกับวัดฝาย ปะกั๋นหำหัวเนาะท่านเนาะ เออ เฮาว่าจะไปร่วมงานผ้าป่าตี้วัดฝายหินนี่เนี่ย วันตี้ 9 อี่แม่ ยายอยู่ฝาง ไม่รู้จะได้ปะกั๋นอย่างใด น่ะ เนาะ 9 มกราปู้น วันหน้าก็คงจะได้ปะกั๋น จะโทรหากั๋น ก็ได้ยินก็แต่เสียง โอ้ เจ้าแม่ ดีละ ดีละ ท่านสมชาติจ๋ำยายได้ก่อเนี่ย เจ้าแม่จ๋ำได้ก่ะ อ๋อ เจ้า เจ้า แล้วยายจะโทรหาบ่อย ๆ เจ้า ดีละเน้อ ถึงยายก็โทรหาได้ แต่ว่ามันบ่หันกั๋นนะ เออ บ่เป๋นหยัง บ่หันก็บ่เป๋นหยัง ได้ยินเสียงก็เหมือนหันกั๋นนะ อี่แม่ เจ้า เออ สาธุ ไหว้สาเจ้า สาธุ คนอื่นจะได้อู้ของเนาะ เจ้า บุญฮักษาเน้อ เจ้า อ่ะ 0808844173 เน้อ ศรัทธาตังหลาย คนใหม่ก็โทรมาพ่องเน้อ จ้ะ นมัสการเจ้า เจริญปอน เอ้า จากไหนรายงานเลย อี่แม่ ว่าไป อันมหา เจ้า อี่แม่ เจ้า อี่แม่ ปิดวิทยุเหียเน้อ มันเสียงมันออกตางเพจไป อ่ะ อี่แม่อู้เลยเจ้า หน่อยนึ่ง มีคำป้อนเหียหน่อยนึ่งนะ เจ้า แม่ว่าเลย ว่าไป บ้านจะเด่น วัดจะดี มีหลักฐาน เจ้า ช่วยสาน ช่วยสร้าง ต่างอะไร เจ้า วัดให้ทำ บ้านให้ไม่ขัด ให้ปัจจัย วัดให้ทำ ให้ขัด ให้ปัจจัย เจ้า ทั้งสองไส้ผลัดกั๋นช่วย เออ จึงสวยงาม บ้านกับวัดพัฒนา เพราะสาธิตดังนิมิตเมืองแมนแดนสวรรค์ เจ้า บ้านกับวัดพัฒนาพร้อมหน้ากั๋น เชื่อมสัมพันธ์มั่นคงดำรงไทยเอย โอ้ สุดยอด นี่พรรคใดนี่อีแม่ พรรคดำรงไทยกา อ้าว วัดร่องวัวเด็ก โอ้ ดีกา กลอนเปิ้นเหมาะนั่นน่ะ แต่ว่าอยู่ในมุ้งกานี่ หื้อเสียง เอ้า นอนในมุ้งอยู่ โอ้ นั่นน่ะ เสียงมันออกมุ้งบ่ได้อะ ติดกึกกึกกักกักน่ะ เออ ขอบคุณ ขอบคุณอีแม่เน่อ บุญฮักษา บุญฮักษา ปั๋นกั๋นคนน้อยเน่อ แต่ว่าไม่บ้าน 3 โมงอะ เจ้า เจ้า เออ บุญฮักษาเน่อ อ่ะ ปั๋นกั๋นคนน้อย เอาฮอบสายอื่นก่อนเน่อ 0808844173 เจ้า อีแม่ อ่ะ โยมแม่ เอาเลย เจ้า สาธุเจ้า เจ้า ฟังจากไหน แม่น้อมก่ะ เออ แม่น้อม สถานีใด อีแม่ เฮ้ย ห้วยตองสักก่ะฮะ เออ กะหาอีกแล้วอะ บ่มั่นใจ๋กะว่าใด เออ เออ ศรัทธา เตรียมตั๋วแล้ว เตรียมตั๋วแล้ว จะได้หาแล้วเด้อวันนี้นะ เออ มากะ มาวันนี้เนาะ เจ้า เออ เอาน้ำพริกมาตวยกั๋นน่ะ โอ้ ใค่บ่ตันก่ะฮะ บ่เป๋นหยัง เอาใจ๋มาก็ปอ เอาใจ๋มา เอาใจ๋มาหากั๋น เจ้า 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 ถ้าจะได้น้ำพริกหนุ่มเด้อ มันจะได้แบบไปบ่นัก บ่ได้เตรียมไว้เจ้า อ่ะกะ ปอละ ปอละ บ่ต้องหยังนัก เป๋นภาระอีแม่ เออ เจ้า อย่าขึ้นดอยได้บ่ได้บ่ฮู้เด้อ เออ โทรมาบอก ถ้าขึ้นดอยบ่ได้ ฮะ เดี๋ยวจะหื้อเจเจไปอุ้มมา เจ้า น้ำกาหยังกาอย่าไปตานเจ้า โอ้ ดี ดี เออ มัน เปิ้นมีตี้อันกว้านขึ้นอยู่อีแม่ เอาไปวาง เอาไปหื้อเปิ้นตังลุ่ม เปิ้นจะมีเจ้าหน้าตี้เอาใส่กว้าน แล้วก็กว้านขึ้นมา บ่ต้องหิ้ว บ่ต้องถือเจ้า เจ้า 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 สาธุ เจริญปอน เอ้า 0808844173 เน้อ ศรัทธา อ่ะ สายใหม่ว่าจังใด รายงานตั๋วเลยเน้อ แนะนำตั๋ว นมัสการเจ้า ท่านมหาสมชาติ เจ้า อีแม่ แม่จากอันเหมืองจี้ละปูนเจ้า อู้ ดี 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 เอ้า อู้ไปเลย ฟังชัดเจนดีเนาะ เออ แม่ฟังชัดเจนดี ติดต๋ามตั้งแต่วันตี้ 8 เถิงวันนี้อะเจ้า เออ วันพูกนี่ง่อมแล้วเน้อ อีแม่ บ่าแลงนี่ก็ง่อมแล้ว วันนี้ก็จะไปเถิงปู๊นประมาณ 10 โมงกว่าเจ้า โอ้ ดี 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 ไปลืมมาหาจิมเน้อ จะได้หันหน้าว่า โอ้ อีแม่เป๋น พระเถรานุเถระตี้เฮาฟังเปิ้นตลอดมา เออ นั่นกะ เจ้า นั่นกะ เออ หลวงปู่ดอย ไปด้วยศรัทธา เจ้า วันนี้ก็วันพระโต จะได้ทำบุญด้วยจิตใจ๋อันบริสุทธิ์เจ้า เจ้า โอ้ ดีละอีแม่ ปุญญาบารมี อนุโมทนาสาธุกับพระเถรานุเถระตี้เปิ้นสละ เจ้า สละไปด้วยความศรัทธา ไปด้วยความตี้บ่ต้องมีใบฎีกาอย่างเนี้ย โอ้ย นั่นกะเนาะ สาธุ โอ้ อนุโมทนาแต๊ๆ นะเจ้า เจ้า อีแม่ โอ้ ได้บุญเลยเน้อ อนุโมทนามา อีแม่ก็แต่งกลอนหื้ออัน สืบกำกึ๊ดตี้ไปในเฟซบุ๊กแล้ว อ๋อ เจ้า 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 ในกลุ่มหั้นเนาะ ในกลุ่มมันขึ้นสีขาว เอ้ย โอ้ ดี จากแม่เสียงธรรมเนาะ เจ้าแม่ โอ้ ศรัทธาแต๊ๆ นะเจ้า วันพูกนี้จะได้ไปทำบุญ เจ้า ครั้งยิ่งใหญ่ในชีวิตเลย เจ้า เจ้า มาเน้อ มาเน้อ เจ้า สาธุเจ้า เจริญปอน ได้ยินอีแม่ว่าวันพูกก็หยัง วันพูกนี่บ่มีหยังแล้วเน้อ ถ้ามาก็หมายความว่าวันนี้เน้อ อ้าว เจริญปอน ไหว้สาเจ้า พระ จ้ะ ท่านพระมหา เจ้า อีแม่ว่าจังใด เจ้า โต้แม่ฟังอยู่บ้านทาละปูนเน้อ ชัดเจนดีนะเจ้า โอ้ รายงานตั๋ว บางเทื่อมีคนอยากฮู้จักอีแม่นะ แม่อยู่บ้านทา ไปข้างทาละปูนเจ้า เจ้า แม่หยัง แม่หยัง เออ แม่อมรเจ้า เออ นะกะ เออ โอ้ ถ้าแล้วแม่ก็โทรหาท่านละครับ เออ มันหลายเทื่อละ อาจ๋ารย์ตุ๊ลุงยองเนาะ ฟังเบอร์โทรมันบ่ค่อยชัด บ่าเดี่ยวนี้ได้ละ โอ้ ดี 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 ดีเนาะ อยากจะได้โทรหาอยู่เต๋อ ถ้าได้ไปตังปุ้นก็จะได้แวะหา เจ้า อีแม่ แวะมา แวะมาเนาะ เจ้า วันตี้ 31 บ่าเดี่ยวนี้ไปปุ้นมันบ่มีเจ้าหมู่ไปเฮ้ย อัน เป๋น เจ้า แต่ก่อนนี้แม่ไปหลายวันแล้ว เพราะว่าเดี๋ยว อ๋อ ตางบ้านเฮาเปิ้นเข่งกั๋นเนาะ ไปไหน เจ้า เจ้า ไป เออ เหมือนกั๋น มาตี้นี่ก็เข่งครัดกั๋นนะ อี่แม่ มาก็ผ่านก๋านคัดกรองมา เข่ง มันเข่งครัดกั๋นเกิน แล้วก็แม่ก็เลยบ่ได้ไปไหน กูเตื้อนี่มีเจ้าหมู่ไปหลาย แม่เหมารถไป เจ้า เจ้า เอา เออ บุญ แม่ก็ฟังคืน เมื่อคืนก็ฟังจ๋นจบ โอ้ ดีก่ะ ตี้เปิ้นสนทนากั๋นเนาะ แม่ก็ เจ้า ฮู้เก๊าฮู้ป๋าย แต่ก่อนต้านมหาทรัพย์นะ แม่ก็ได้ยินเปิ้นเตสน์ เพราะว่าแม่อายุจะ 70 แล้วเนาะ โอ้ เจ้า เปิ้นอยู่วัดพระบาท แล้วก็เปิ้นไปอยู่ปุ้นเอี้ย เปิ้นไปเป๋น เจ้า เจ้าคณะอำเภออยู่ปุ้นเอี้ยเนาะ เจ้า แม่ก็ฮู้ประวัติเปิ้น เจ้า เออ นางแก้วแม่ก็ผ่านไปอัน แต่บ่ได้แวะแต่ก่อนเนาะ โอ้ เจ้า ไปกู้ปี๋เจียงฮายอะ เออ วันหน้าแวะเน่อแม่เน่อ เอ้า เจ้า แม่กั๋น แม่อนุโมทนาตวยต้านพระมหาเน่อ เจ้า สาธุ สาธุ บุญฮักษาอี่แม่เน่อ เจริญปอน 0808844173 เน่อ ศรัทธา คนงามดอยหล่อ ว่ามาเลย เจ้า ไหว้สาเจ้า เจ้า แม่ยายอวนเนาะ เจ้า เออ แต่ว่าฟังเสียงแม่ยายพรก่อน วันนี้วันค่ำมันอยู่ฟังอะ วันนี้บ่เถิงวันค่ำเน่อ เถิงสักบ่ายโมงก็จะยัง ฟังตอนบ่าย เจ้า ฟังตอนบ่าย 3 โมง 4 โมงก็เลิกแล้วเนาะ เออ เจ้า เออ นั่นก่ะ วันนี้ก็จบงานก็จบกั๋น เก็บครอบเก็บครัวกั๋นแล้ว เจ้า เออ ก็จะงอกเลยเนาะ เออ นั่นก่ะ บ่ได้หันกั๋นสักกำ เจ้า เออ ไปหันกั๋นปุ้นน่ะเนาะ มันตึงจะได้ปะอยู่ จ้า ปากตางเจริญปุ้นก่ะ เดี๋ยวก็จะไปหาครูบาอาจ๋ารย์มันอยู่อี่แม่ เจ้า เจ้า ไหว้สา เจ้า เจ้า บุญฮักษาเน่อ 0808844173 เน่อ อ่ะ คนใหม่ๆ โทรมาพ่องเน่อ เจริญปอน ไหว้สาเจ้า เจ้า จากตี้ไหนตังใด อยู่ตังในเมืองเนี่ยเจ้า อยู่ตังนันทารามเน่อ โอ้ ฟังตลอดเนาะแม่เนาะ เจ้า ฟังตลอดละ แล้วก็ขอเป๋นก๋ำลังใจ๋หื้อกู้ต๋นกู้องค์นะเจ้า เจ้า โอ้ ครูบาอาจ๋ารย์ฟังอยู่อี่แม่ เจ้า ขอต้านกู้ต๋นกู้องค์นะเจ้า เจ้า ขอหื้อมันอย่าได้เจ็บได้เป๋นหยังเนาะ เจ้า เจ้าแม่ เจ้า ดีละ ขอหื้อสุขภาพดีกู้ต๋นกู้องค์นะเจ้า เจ้า อี่แม่ก็เหมือนกั๋นเน่อ เจ้า ไหว้สาเจ้า เจริญปอน 0808844173 อ่ะ โทรมา โทรมา เออ สายใหม่ๆ เยอะเลยเน่อ อ่ะ ย้ำบ่อยหน่อยก็ยังแควนหน่อย เอา อู้เลยเน่อ ฮับแล้วนะเจ้า อ้อ ว่ามา เจ้า เจ้า จากตังใด ไหว้สาเจ้า แม่น้อยกาดนัดวันดอนเน่อเจ้า โอ้ ชัดเจนดีเจ้า เจ้า เออ ฟังตึงวันเนาะ เจ้า แต่ว่าก็ฟังวันค่ำ แต่วันแลงตี้ดี ดูต้านมหาเนาะ เออ แต่ไปสรงน้ำห้องตั๋วนั้น จ่องๆ เออ เจ้า ตั้งแต่ตี 4 หนาวก่อเจ้า ดอยนางแก้ว โอ้ อากาศปออยู่ได้นะอี่แม่ ปออยู่ได้ ปออยู่ได้ บ่ปอหนาวสักเต้าใดนะ วันก่อนวันแรกๆ หนาวเน่อแม่ ปี๋นี้ว่าปอดีเนาะเจ้าเนาะ เจ้าแม่ ปออยู่ได้นะ เจ้า ไหว้สาเจ้า เต้าอี้เน่อ เจ้า เจริญ เจ้า ไหว้สาเจ้า เจริญปอน จ้า 0808844173 เน่อ เอา สลับสาย เอา รายงานเลย อู้ได้เลยเจ้า นมัสการค่ะต้าน จ้า จากดอยน้อยพัฒนา หนองหานสันทรายจ้ะ จ้ะ วันนี้จะเข้าไปเน่อต้าน โอ้ ยื้อมาหื้อหันจิมเน่อ เสียงม่วนดี อันแม่เขาจะเอาสตางค์ไปฮอมตี้ต้านจะเดินอัน อ๋อ ธรรมยาตรา ของ เจ้า เจ้า ของ ละอ่อนนะจ๊ะ โอ้ เจ้า อี่แม่ โอ้ ยินดีเน่อ ยินดี ยินดี เจ้า เจ้า เถิงแม่ไม่ไป แม่ก็เห็นต้านอยู่ แม่ดูในยูทูบ เจ้า โอ้ ได้หันกั๋นอยู่เนาะแม่เนาะ ในยูทูบนี่ โอ้ บ่าเดี่ยวมันเทคโนโลยีดีเน่อ วัดฝายหินเปิ้นก็ถ่ายหื้อน่ะ จ้า เออ แม่ฟังทุกวันน่ะจ้ะ เจ้า แล้ววันตี้ 9 มกรา ดูแลสุขภาพด้วยนะจ๊ะ เจ้า 9 มกรานี่เปิ้นไปอันผ้าป่าตี้วัดฝายหินเนาะแม่เนาะ เฮาก็ต๋อนนั้นเดินธุดงค์ แต่ว่าจะเข้าไปอยู่ จะไปร่วมงานกับเปิ้นอยู่ จ้า ตรงนั้นถ้าแม่มีโอกาสแม่ก็จะไปนะจ๊ะ เจ้า สาธุบุญเน่อแม่เน่อ เจ้า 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 บุญฮักษา บุญฮักษา 0808844173 เน่อ อ่ะ สลับสายเน่อ ปันกั๋นคนน้อย อู้ได้เลยเจ้า โอ้ ขอโต้ษด้วยนะ ได้ครับ ได้ อ่ะ อู้เลย โอ้ วางสายไปเหียแหละ บ่คุ้นเคยจ๊ะ โอ้ ได้ ได้ก่ะ อ่ะ อู้ได้เลยป่ะ สวัสดีครับ จ้ะ อู้ได้เลย อู้ได้เลย ฮับสายอยู่ ฮับสายอยู่ โอ้ บุญตันอยู่บ้านเจดีย์สามยอด โอ้ อี่ป้อ เจดีย์สามยอด บ่ได้ไปกับเปิ้นกับต้านเลย อ๋อ บ่ได้มาเพ่เนาะ จ๋นนั่นก็บ่ได้ไปกับป้ากับปัจจัยไปหั้นเนาะ โอ้ จ้ะ วัดฝายหินนี่บ่ปอไก๋ก่ะป้อ วัดฝายหินนี่ไก๋ก่อ ครับ ปัจจัยไปฮอมเปิ้นเหีย แล้วก็บ่ได้ไปตวยเปิ้นสักกำ จ๋นงานเนาะ โอ้ บ่เป๋นหยัง อี่ป้อเฮามีภาระมีหยังก็บ่เป๋นหยัง ก่อยมาเอาเน่อ เพราะมีโอกาสก่อยมา ครับ โอกาสหน้าเถิงมีอยู่นะต้านเนาะ ใจ้ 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 เออ โอกาสหน้ามีอยู่ บุญฮักษาเน่อป้อเน่อ จ้า บุญฮักษา บุญฮักษา สาธุ 0808844173 เน่อ โทรเข้ามา สายบางสายมันหลุดไปเน่อ มันหลุดไป มันค้างสายนี่อยู่ แล้วก็บางทีกดฮับบ่ตันมันก็หลุดไปเน่อ ก็แป๋งใจ๋หากั๋น อยากจะฮับกู้เสียงกู้สายนะ แต่บางทีมันติดสายมันค้างกั๋นอยู่นี่ ก็ใจ๊ความพยายามหน้อยกั๋นแล้วกั๋นเน่อ เจริญปอน ไหว้สาเจ้า ต้านมหาสมชาติเจ้า เจ้า อี่แม่ฟังจากคลื่นใด อาจ๋ารย์ อะหยัง อะหยัง 44 นะ อะไรเนี่ย ฝายหินเนี่ยเจ้า เอา วัดฝายหินเน่อ วัดฝายหินมีงาน 9 มกรา อี่แม่ มีผ้าป่า เจ้า เจ้า สวดมนต์จบแล้วตั้งสามสี่อย่างไงเจ้า เจ้าแม่ อู้เลย อี่แม่อยากจะอู้หยัง อ่ะ อู้เถิงครูบาอาจ๋ารย์ก็อู้ได้เลยนะเจ้า เจ้า เจ้า โอ้ เป๋นคนอู้ม่วนโลนี่ โทรติด ไหว้สาเจ้า ขออู้กับต้าน ตึงไปกุฏิกับไปปะต้าน อู้กับต้านนะเจ้า อ๋อ เจ้า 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 เอามาแล้วเนาะ แม่จันติ๊บอะเจ้า โอ้ แม่จันติ๊บกะ เกตกะลามนะกะ เจ้า โอ้ ตุ๊ลุงจะเอาตุ๊ลุงกลับวันนี้ละกะ เจ้า วันนี้ตุ๊ลุงจะทำบุญวันเกิด เบิร์ธเดย์เน่อ เออ เจ้า แฮปปี้เบิร์ธเดย์ตุ๊ลุง โอ้ ดีใจ๋ ครูบาอาจ๋ารย์ หลวงปู่ ไปฟังเว้าก๋วยเตี๋ยวแล้วนะเจ้า เจ้า อี่แม่ แม่ขึ้นมาก่อวันนี้ ขึ้นก่อเจ้า โอ้ เดี๋ยวจะไปแล้วเจ้า เอา เอา เฮาหิวข้าวแล้วนะ เจ้า เออ สาธุ เดี๋ยวปะกั๋น อี่แม่ เดี๋ยวปะกั๋น เจ้า โอ้ โยมแม่แฟนคลับ แฟนคลับ แล้วก็เป๋นอัน โยม เจ้า โยมของอันหลวงป้อ หลวงปู่ หลวงปู่พระครูสันติเจติยากรเนาะ ฮับสายเน่อ เจริญปอน โยมแม่น้อย ไหว้สาเจ้า เจ้า อี่แม่ ไหว้สาเจ้า จ๋ำได้ก่อเจ้า จ๋ำได้ อี่แม่ เอ้า แม่รายงานตั๋วแหมกำ เผื่อคนตี้แฟนคลับเปิ้นฟัง เจ้า แม่น้อย อี่แม่ จันไรนา ตี้เฮา เจ้า หอมมัน เจ้า อี่แม่ ตุ๊ลุง อันตี้แม่หอมมันเนี่ย ก็ต้นตี้เปิ้นปลูกกั๋น พระเจ้าห้าพระองค์ ห้าพระองค์อะ เจ้า จ๋ำได้แล้วกะ จ๋ำได้กะ จ๋ำได้กะ แม่น้อยจันไรนา แล้วบ่ได้ไปตวยเปิ้นนะต้าน เจ้า บ่เป๋นหยัง คนเฒ่าบ้านนี้อัน ป้อละอ่อนก็บ่ค่อยสบาย เลยบ่ได้ไปเนาะ เออ บ่เป๋นหยัง อี่แม่ เฮามาบ่ได้เนาะ เฮาไปบ่ได้ เจ้า มาบ่ได้ เคยไปเหมือนกั๋นนะ เจ้า สุขภาพก็บ่ค่อยดีเหมือนกั๋น เออ เคยไปปู๊นนะ ตี้สุมุนีปู๊นนะ เคยไปปู๊นนะ โอ้ น่ะ เปิ้นจะไปกั๋น ถ้ามีโอกาสใครจะไปเนาะ เออ เปิ้นจะไปกั๋น 31 ไปสวดมนต์ข้ามคืนเนี่ย เออ อ๋อ สวดมนต์ข้ามปี๋ ทำดี ทำดี ฮับ พ.ศ. ใหม่ อี่แม่ เนาะ มีโอกาสก็ไปเนาะ เจ้า เจ้า เจริญปอน บุญฮักษา เจ้า บุญฮักษา เจ้า ไหว้สาเจ้า เจ้า อี่แม่ เจ้า เอ้า สลับสายเน่อ เอ้า ศรัทธาญาติโยมตี้โทรมาบ่ติดจะใด อาตมาขอสุมาอภัยเน่อ เนื่องจากว่าสายเวลามันโทรเข้ามาหารวมๆ กั๋น มันก็ติดยากหน้อยนะ 0808844173 เน่อ เจริญปอน 1353 รายงานตั๋วได้เลย เจ้า แม่ก็ไป แม่ขยันได้ไป โอ้ ไป ใจ้ จ้ะ บ่มีใผมาส่งเนาะ มีใผมาส่ง โอ้ บ่เป๋น แม่ก็นั่งไหว้อยู่บ้านเนี่ยจ้ะ ฟังวันค่ำ เปิดวิทยุวันค่ำ โอ้ ดีละ ดีละ อีแม่ ก็อู้กั๋น อนุโมทนาไปเน่อ เดี๋ยว เจ้า ท่านก็ไปเน่อ เป๋นก๋ำลังใจ๋หื้อท่านทุกๆ ท่านเน่อ สาธุ สาธุเนาะ โอ้ ขอบคุณตางสถานีวิทยุทุกคลื่นความถี่ แม่อยู่เมืองวะ ลวงเหนือ ดอยสะเก็ด พี่สาวคุ้มตะวันนะเจ้า โอ้ เจ้า ดีก่ะ เนี่ย ถ้ารายงานพื้นที่นะ ครูบาอาจ๋ารย์เปิ้นก็จะได้ฮู้ว่าฟังจากตี้ไหนอีกอะ ขออนุโมทนาตวยเน่อ แม่ฟังตึงวัน ตั้งเมื่อวันตี้ 7 เปิ้นเริ่มเปิดไฟละ โอ้ ลองเสียงละ น่ากะ เนาะ เปลี่ยนกั๋นตึงวันตึงวันนะ วิทยุวันค่ำอะ ฟังแต่เมื่อคืน 3 โมง แม่ก็ฟังตุ๊ลุงยองตึงวันอะ เจ้า โอ้ ตุ๊ลุงก็อาละเหมือนกั๋นนะ เสียงเปิ้นดีกว่าเฮากั๋นนะ บ่าเดี่ยวนี้ กดเหมือนกั๋นนะ ตันเปิ้น เจ้า กดบ่ตันเปิ้นละ ต๋อนเจ๊าๆ เปิ้นจะอู้ก้อยหน่อยนะ เปิ้นขี้เกรงใจ๋วะ ความจริงตุ๊ลุงยองนี่สมบูรณ์กว่าเปิ้น สาธุอีแม่ สาธุ เจริญปอน ถ้าเป๋นมวยนี่ก็เป๋นมวยโต้สุดยอดเลยนะ ฟุตเวิร์กดี อ้าว เจริญปอน นี่สายใหม่ก็บ่ใจ้ รายงานตั๋วเลย ไหว้สาครับ โอ้ ท่านพระครู ว่าจะได้ ยังบ่ได้พระครูเตื้อ เน่อ ท่านมหา วันนั้นตี้ผมถ่าย ขออนุญาตถ่ายรูปของท่านมหา มาวันนั้นมา แม่สายลุง พอแม่สายลุงว่า โอ้ หนุ่มอยู่เลยเนาะ หนุ่มได้กะ ครับผม เฮาแยงแว่น ผมยังบ่ ก็มาบุญปั๋นมโนครครับ โอ้ อี่ป้อ เฮามาถ่ายรูปผ่อตั๋วเก่านี่ยังบ่เฒ่า แต่ว่าอี่ป้อว่าหนุ่มนะ โอ้ แม่สายลุงว่าบ่เฒ่าเต้าใด โอ้ หนุ่มอยู่เลยเนาะ โอ้ ดีกะ ดีกะ กึ๊ดไว้ในใจ๋ ถ้าจะเฒ่ากว่านี้อีกเนาะ เป๋นบุญกุศลเน่อ ตี้ได้เบอร์โทรท่านมหานะ จะได้โทรหาบ่อยๆ หน่อย โอ้ ดีละ อี่ป้อ ว่างก็โทรมาเนาะ นอกรายก๋านก็โทรมาได้เนาะ เดินทางกลับบ้าน ขอเดินทางด้วยความสวัสดิภาพเน่อ สาธุ ท่านมหาครับ สาธุ อี่ป้อ โอ้ ขอบคุณบุญกุศลละเนาะ หื้อปอน หื้อศีล หื้อปอน กราบไหว้สาครับผม แล้วจะโทรหาบ่อยๆ เน่อ สาธุ ขอบคุณอี่ป้อเนาะ โอ้ เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ สาธุ สาธุ อ่ะ เปลี่ยนสลับสายเน่อ แหม 2-3 นาที ศรัทธา เอ้า ตังจากตังใด เอ้า อู้เลยอี่แม่ แม่ไหว้สาเจ้า เจ้า อันแม่บัวคำก็จะเวียงหนองล่องเจ้า โอ้ อี่แม่เวียงหนองล่องเนาะ เจ้า ฟังทุกวันเน่อ ได้มาก่อนี่ ได้มาก่อนี่ เจ้า ฟังทุกบททุกองค์ โอ้ ดี ดี ทุกบททุกองค์เน่อ สาธุ สาธุ ฟังก็ได้ความสุข ได้บุญ ได้กุศลเน่อแม่เน่อ เจ้า สา บุญฮักษา บุญฮักษา เจริญปอน 0808844173 เน่อ 0808844173 เอ้า อู้ได้เลยจ้า ไหว้สาเจ้า เจริญปอน เอา นี่ ป่วยอยู่เจ้า โอ้ ฟังทุก ป่วย วัน โอ้ ไปไหนบ่ได้เนาะแม่เนาะ เจ้า ไปบ่ได้ เอาเสียง ในบ้านก็อยู่เจ้า ฟังทุกวันเลยเจ้า พระอาจารย์เน่อ เจ้า ดี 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 เจ้า เอาเสียงมาหื้อฟังเนาะ เอาน้ำเอาธรรมมาเถิงบ้านเนาะแม่เนาะ ฟังเอาเน่อ เจ้า เจ้า คลื่น มีคำเรดิโอนะเจ้าเน่อ โอ้ เจ้า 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 คลื่นวัดฝายหินแม่ เรดิโอ บ่ใจ้เจ้าน่านเจ้า โอ้ เจ้า เจ้า คำเรดิโอจากอำเภอสา จังหวัดน่าน แต่แม่อยู่อำเภอท่าวังผา โอ้ ท่าวังผานี่เฮาเกยไปเน่อเอ้แม่ ปี๋นี้ถ้าอาจจะเดินธุดงค์ไปเถิงปู๊นเน่อ บ่แน่ใจ๋เตื้อ เจ้า ไปฟังจากต๋อนเจ๊านะ เพราะว่าเวลาอื่นเปิ้นก็บ่ได้เปิดเนาะ โอ้ เปิดรายการ เจ้า เจ้า ถ้ามีโอกาส 7 โมงนะ เจ้า ถ้ามีโอกาสเซาะฟังตางเฟซบุ๊กก็ได้เน่อ เจ้า เจ้า ยังบ่จ้างเลย เจ้า อัน หากจะเคารพท่านพระครูทุกต๋นทุกองค์นะเจ้า ฟังทุกต๋นนะเจ้า ออกไป เจ้า มีโอกาสโทรมาบ่ได้ เจ้า ครูบาอาจ๋ารย์ก็อยู่เนี่ย เจ้า ได้ฟังตวย ขอให้มีความสุข ขอให้มีอายุมั่นขวัญยืนทุกพระองค์ต๋นนะเจ้าเน่อ เจริญปอน เอ้า 0808844173 เน่อ เอ้า ศรัทธาได้แหมสายนึ่งเนาะ ก็เดี๋ยวจะส่งเสียงส่งไมค์ไปตางบนแล้วเน่อ เอ้า อู้เลยเจ้า เจริญปอน ไหว้สาเจ้า ต้านมหาเจ้า เจ้า อี่แม่ว่าจาใด ฟังจากไหน เจ้า โทรมาจากบ้านบวกป่าห้า ตำบลนครเจดีย์ สายใหม่เจ้า โอ้ ฟังตึงวันเนาะ เจ้า ฟังตึงวันเจ้า สวดก็ได้ฟังอยู่ แต่แม่ก็ได้ฮอมปัจจัยไป เจ้า แต่แม่ไปมีหมู่มีฝูงไปคนเดียว เจ้า อี่แม่ เจ้า เจ้า ดีแล้วเน่อ เอ้า ศรัทธา ต๋อนนี้ค้างแหมสาย ขอแหมสายเดียวแต๊ๆ แล้วก็จะคืนหื้อตังครูบาอาจ๋ารย์ตังบนนะ ต้านพระครูพร้อมแล้ว น้อยๆ เน่อ บ่ต้องยาวเต้าใด จากไหนฮับสายแล้ว ไหว้สาเจ้า แม่จรูนบ้านป่าห้า สายใหม่นะเจ้า เจ้า เอาละ พิธีตังบนจะเริ่มเน่อ ขอบคุณอี่แม่เป๋นก๋ำลังใจ๋กั๋นเนาะ เจ้า แล้วค่อยโทรใหม่นะเจ้า เจ้า อี่แม่เดี๋ยวโทรมาใหม่เน่อ สาธุเจ้า ถวายความเคารพไปตี้ต้านพระครูอภิวัฒนวิกรม พร้อมตังบนแล้วครับ ถวายความเคารพครับอาจ๋ารย์ครับ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปุ่นอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ครูบาอาจ๋ารย์ ภิกษุสามเณร ตื่นมาได้แล้ว ลุกมาได้แล้ว ศรัทธาญาติโยมตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยม ต้านสาธุชนคนดีทุกท่าน สวัสดีเจ๊าวันอาทิตย์ตี้ 12 เดือนธันวาคม พุทธศักราช 2564 วันนี้เป๋นวันอาทิตย์ เป๋นวันตี้เฮาต้านตังหลาย ได้ฮู้กั๋นว่า เป๋นวันตี้จะได้ร่วมกั๋น บรรจุพระสารีริกธาตุและวัตถุมงคล ณ ม่อนพระเจ้าสี่สองเมือง เขตรอยต่อ อำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด เจียงใหม่ เจียงฮาย ขณะนี้เวลาตี 5 ปอดีปอดี อุณหภูมิเจ๊านี้ก็เย็นสบาย 15 องศา ขอต้อนรับญาติโยมต้านตังหลายเข้าสู่ก๋านทำวัตรสวดมนต์ประจ๋ำวัน วันนี้ 12 ธันวาคม ก็งานเลี้ยงย่อมมีวันเลิกลา วันนี้ครูบาอาจ๋ารย์ก็จะได้ล่ำลาสถานตี้ แยกย้ายกั๋นไปปฏิบัติงานต๋ามภารกิจหน้าตี้ของแต่ละต๋นแต่ละองค์ ตั้งแต่วันตี้ 8 เป๋นต้นมา ก็มาสิ้นสุดในวันนี้ วันตี้ 12 ก็เหลือเวลาแถมบ่กี่ชั่วโมง หลายท่านตี้อยู่ไก๋ ก็บางท่านก็ลุกมานึ่งข้าวก็ฟังตุ๊เจ้าไปตวย บางท่านหื้อข้าวสุกแล้วก็เกียมเสบียง รอรถมาฮับ บางคนก็โทรหากั๋นอดๆ นัดหมายเวลา นัดคนขับ กระบวนก๋านมันเคลื่อนไปหลายอย่าง เอาลูกเอาหลานมาเน่อ วันนี้ญาติโยมนะ ญาติโยมอยู่ใก้อยู่ฮิม โดยเฉพาะอย่างยิ่งญาติโยมตี้อยู่ในอำเภอเวียงป่าเป้า วันนี้วันอาทิตย์ ถ้าญาติโยมจะมาช่วงเมื่องาย เฮาก็มา แล้วก็บรรจุวัตถุมงคล เอาพระรอดพระคงบรรจุ ถ้าเฮากึ๊ดว่าเมื่อตอนคนจะหลาย กิ๋นข้าวตอนแล้วเฮาก็ปิ๊กบ้านก็ได้ หลายท่านก็แน่จะมาเมื่อตอน อยู่ใก้นี่บ่เป๋นหยัง เดินทางเกิ่งชั่วโมง ดอยสะเก็ดก็ดี สันทรายก็ดีนี่ เดินทางบ่เถิงชั่วโมง ก็เลยบอกว่า เออ เปิ้นเริ่มเตี้ยง เฮาจะออกบ้านสัก 11 โมง กิ๋นข้าวก๋างตาง จับเมื่อตอนตี้ไหนก็กิ๋นข้าว มาเถิงตี้นี่ก็เตี้ยงป๋าย บ่ายโมง ก็ปอดี ก็จัดก๋านบริหารอย่างนี้ก็ได้เน่อ ศรัทธาญาติโยม ก็วันนี้ครูบาอาจ๋ารย์ก็จะได้ทำวัตรสักน้อย ประมาณสักเกิ่งชั่วโมง หลังจากนั้นแล้วก็จะได้ขอขมาครูบาอาจ๋ารย์พระมหาเถระ เสร็จเรียบร้อยแล้วก็หลวงพ่อพระครูสันติเจติยากร หลวงพ่อจะได้ทำบุญอายุวัฒนมงคล กับครูบาอาจ๋ารย์ สามเณรลูกเณรตี้มาเข้ากรรม เสร็จสับเรียบร้อยแล้ว ญาติโยมก็จะได้ฮับปอน ร่วมกับหลวงพ่อพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการาม เนื่องในโอกาสทำบุญอายุวัฒนมงคลหลวงพ่อ 66 พรรษา 45 หลังจากตี้เสร็จพิธีแล้ว ก่อน 6 โมงนี่ก็ เฮาก็เผี้ยวสถานตี้ จัดเตรียมสถานตี้ ก็จะได้ขอแฮงตุ๊ปี้ตุ๊น้องได้จ้วยกั๋น สถานตี้ในบริเวณศาลานี้ก็จะเป๋นตี้นั่งของครูบาอาจ๋ารย์พระมหาเถระ จ๋ำนวน 30 รูป แล้วก็นิมนต์ครูบาอาจ๋ารย์ตี้มาเข้ากรรมนี่ นิมนต์เป๋นสงฆ์หมดนะครับ ช่วงเวลาเตี้ยง เวลา 11 โมงเกิ่งนี่ก็ขอหื้อได้ฉันหื้อเรียบร้อย 11 โมง 45 ก็ขอเมตต๋าหื้อมานั่งนะครับ พระคุณเจ้าตี้มาเข้ากรรมทุกรูปนะครับ นิมนต์มาเป๋นสงฆ์ ตี้เหลือจากนั้นก็จะเป๋นครูบาอาจ๋ารย์ในอำเภอเวียงป่าเป้าส่วนนึ่ง เปาะกั๋นก็จะได้ 30 เรียบร้อยแล้วก็จะประกอบพิธี ช่วงเจ๊านี้ก็จะมีก๋านประชาสัมพันธ์ ก็คงจะมีเวลาบ่นักเต้าใด หลังจากตี้เฮาทำวัตรแล้ว ทำประกอบพิธีทำบุญอายุวัฒนมงคลหลวงพ่อพระครูสันติเจติยากรแล้ว ตางก๋องอำนวยก๋านก็จะประชาสัมพันธ์ไปตั้งแต่ 6 โมงจ๋นเถิงเวลา 10 โมงครับ 10 โมงนี่ก็จะเป๋นก๋านเตสน์ธรรม 10 โมงนี่จะเป๋นเตสน์ธรรมเหมือนดังตี้เฮาเกยทำกั๋น โดยท่านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าวาดวัดใหม่พัฒนา อำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านก็จะได้มาแสดงธรรม 10 โมงถึง 11 โมง หลังจากนั้นแล้วครูบาอาจ๋ารย์ก็จะได้ฉันเพล ฉันเพลก็อย่างตี้แจ้งเวลาว่า 11 โมงเกิ่งนี่ก็หื้อได้ฉันแล้วนะครับ 11 โมง 45 ก็กราบนิมนต์ได้มานั่งตี้อาสน์สงฆ์ พิธีจะเริ่มเที่ยง 9 นาทีนะครับ เริ่มจุดธูปเทียนปู๋จาพระรัตนตรัยและทำบุญทักษิณาอุทิศ น้อมจิตถวายเป๋นกุศลกับพระเดชพระคุณหลวงปู่ทั้งสามรูป ทักษิณานั้นก็จะเป๋นก๋านตอดผ้าไตรบังสุกุล 10 ชุดก่อน เสร็จเรียบร้อยแล้วก็จะเป๋นก๋านเจริญพุทธมนต์ของครูบาอาจ๋ารย์ วันนี้ได้รับความเมตต๋าจากหลวงพ่อเจ้าวาดวัดพระธาตุดอยตุง หลวงพ่อท่านเจ้าคุณเปิ้นจะมา เจ้าวาดวัดพระธาตุเจ้าดอยตุงจะมาเป๋นประธาน ส่วนประธานสงฆ์ตี้จะนำเจริญพุทธมนต์นั้นก็ท่านพระครูชลทานพิทักษ์ก็ได้จ้วยนะครับ นิมนต์พระสงฆ์ แล้วก็จบเจริญพุทธมนต์แล้ว เฮาก็จะทำบุญถวายตานตี้นี่แล้วหมดนะครับ กล่าวกำถวายเจ้าภาพประเคน แล้วก็ฮับปอนแล้วหมดก่อน เฮาถึงจะขยับไปพิธีตังนอก คือพิธีบรรจุนะครับ ถ้าเฮาไหว้พระฮับศีลสวดมนต์แล้วก็ไปบรรจุพระธาตุ บรรจุวัตถุมงคล แล้วก็ได้ปิ๊กมาเกนแถม ตังนอกก็จะวุ่นวาย คนตังหลายเวลาบรรจุเสร็จแล้วเขาก็จะปิ๊กอะ คนมันก็จะบ่นิ่งนะครับ แถมอันนึ่งก็นำเรียนครูบาอาจ๋ารย์นะครับ ถ้าช่วงพิธีตี้เจริญพุทธมนต์ ก็ศรัทธานั้นก็บ่หื้อเปิ้นได้ลุก เฮาก็จะเอาฝ้ายมัดโยงหากั๋น ศรัทธาก็นั่งประจ๋ำตี้ ก๋ำฝ้ายเอา ก็เหมือนเฮาบรรจุด้วยตั๋วเอง หื้อนั่งสงบ คนตี้จะขึ้นไปก็เป๋นศาลาเต้าอั้น ถ้าคนอื่นขึ้นก็กั๋วบ่ถนัด เดี๋ยวไปเผลิดไปตกลงก็จะเป๋นตี้บ่เรียบร้อย ตกคันไดตกหยัง ส่วนบรรจุเสร็จแล้ว ครูบาอาจ๋ารย์ชยันโตแล้ว ต๋อนนั้นก็เป๋นเรื่องของศาลาละ ครูบาอาจ๋ารย์ก็กลับวัด ตุ๊เจ้าพระนาย ครูบาสังฆะก็กลับวัด ศรัทธาก็ทยอยปิ๊ก ศาลาจะก่อปิด แล้วก็ฉาบ ฉาบ ตันบนนั่นก็จะเป๋นพระรอดพระคง แล้วก็เป๋นโถ โถเป๋นหินแกรนิตนะ เป๋นหินกลึง แล้วเปิ้นจะได้เอาไปประดิษฐานไว้บนนั้นนะครับ อันนี้ก็เวลาก็เคลื่อน เคลื่อน เคลื่อน เฮามาว่าบ่าเดี่ยวนี้เจ๊าอยู่อี้นะ แต่ถ้าว่าเริ่ม 7 โมงไปแล้วนี่ เวลาเคลื่อน เคลื่อน เคลื่อน เฮาว่า โอ้ เวลาหยังมาน้อยแต๊เน่อ โดยเฉพาะอย่างญาติโยมเขาก่ำลังทำบุญ ก่ำลังม่วนกั๋นเนี่ย ตุ๊ลุงยองก่ำลังอู้ ก่ำลังม่วน ศรัทธาก่ำลังมา จะได้หยังหาเมาะ เตสน์ธรรม เตสน์ธรรมได้กำเดียว โอ้ จะดีฉันเพลแถมเมาะ ฉันเพลได้กำเดียว โอ้ นิมนต์สงฆ์ขึ้นบนเน่อ เอา เวลามันเคลื่อน เคลื่อน มันต่อ ต่อ ต่อกั๋นเป๋นจิ๊กซอว์ ต่อ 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 ต่อไป เวลาก็ย่นลง ย่นลง ย่นลง สถานตี้นี้ก็ 4 โมง 5 โมงก็ดักปิ้งแล้วนี่ อันนี้เฮานับถอยหลังเนาะ เอาละเนาะ ครูบาอาจ๋ารย์ตังหลาย ต๋อนนี้ก็ปอสมควรเวลา ก็เดี๋ยวรอหลวงพ่อพระครูสันติเจติยากรสักกำนึ่งนะครับ เราก็จะได้จุดธูปเทียนปู๋จาพระรัตนตรัย เพราะวันนี้เป๋นวันตี้ 16 นี่เป๋นวันคล้ายวันเกิด วันอายุวัฒนมงคลตวย ก็จะนิมนต์หลวงพ่อได้จุดเทียนปู๋จาพระรัตนตรัยนะครับ ก่อนตี้ ช่วงตี้รอครูบาอาจ๋ารย์นี่ก็ได้อู้คั่นเวลาสักหน้อย เดี๋ยวถ้าหลวงพ่อมาก็จะได้ยุติ ก็มาอั้นสถานีก็จะเงียบ ครูบาอาจ๋ารย์ได้อยู่ฮ่วมกั๋นนะครับ ระยะเวลา 4-5 วัน เปิ้นก็ว่า เออ ไม้ตังป้อง ปี้น้องตังใจ๋ บางทีเฮาอยู่ตวยกั๋นด้วยพระธรรมวินัย ต่างคนก็ต่างป้อต่างแม่ ต่างอบรม ต่างสั่งสมมาประสบการณ์บ่เหมือนกั๋น ทีนี้เมื่ออยู่ร่วมกั๋นนี่ เฮาก็ได้หันน้ำใจ๋ ความเข้าใจ๋อะหยังหลายๆ อย่างครับ ครูบาอาจ๋ารย์ได้มีปฏิปทา มีปณิธานอุดมการณ์ตี้แน่วแน่ ท่านตังหลายจะสังเกตว่า ตี้เฮาเกียมกั๋นตะวานี่ เฮาสละความเป๋นตุ๊เจ้าหลวงหมดนะครับ ได้จ้วยกั๋นยกโต๊ะยกหยัง กวาดขี้โคลน เอาผ้าเจ็ดเก้าอี้ ขนน้ำ ติ้วขยะ เฮาอยู่ตี้วัด เฮาจี๊มือหื้อเณร เณรไปหั้น เณรไปนี่ ศรัทธาเฮาก็ใจ๊เขา เฮามาอยู่นี่เฮาใจ๊ตั๋วเก่า บางทีเฮาใจ๊เขา เออ เฮาก็จะเป๋นต้องใจ๊ตั๋วเองนะ จ้วยกั๋น อันนี้นะครับ พระพุทธเจ้าเปิ้นตรัสไว้ในเกสีสูตร พระองค์ได้ฝึกนายเกสี คนฝึกม้า ม้าตี้ฝึกก็มีอยู่สามอย่าง ฝึกโดยวิธีละมุนละม่อม ฝึกโดยวิธีรุนแรง เนี่ย วิธีละมุนละม่อมก็คือ ก้อยอู้ก้อยจ๋า ประคบประหงม โต๊ะกั๋น ซุยกั๋น นี่ วิธีรุนแรงนี่ก็เตื๋อนพ่อง ว่าพ่อง นี่นะ ถ้าเป๋นม้าฝึกนี่เปิ้นก็ รุนแรงนี่เปิ้นก็เฆี่ยนเอา พระพุทธเจ้าก็ถามคนเลี้ยงม้า ถ้าว่าละมุนละม่อมก็บ่ได้เรื่อง เฆี่ยนก็บ่ได้เรื่อง เยียะใย พระองค์ก็ว่า นายเกสีก็บอกว่า สองวิธียังบ่เป๋นเรื่อง แล้วก็ส่งเข้าโฮงฆ่าเลย ฆ่ากิ๋นจิ๊นเนี่ย แล้วนายเกสีก็ย้อนถามพุทธเจ้าแถม พระพุทธเจ้ามีสาวกนักแต๊นักว่า พระองค์ฝึกสาวกจาใด เราตถาคตก็ฝึกสาวกเราเหมือนดังท่านฝึกม้านั่นแหละ ฝึกโดยวิธีละมุนละม่อมก็คือเยียะ ยกเรื่องบุญเรื่องกุศลเรื่องสวรรค์มาอู้ปลุกใจ๋ ถ้าว่าฝึกโดยวิธีรุนแรงก็เอาเรื่องนรกเรื่องอบายภูมิมาอู้ ถ้าเขาสำนึก ถ้าเขาฮู้ เขาก็ละความบ่ดีเหล่านั้นไป แล้วถ้าเขาบ่เป๋นเรื่องตึงสองลอ พระองค์ว่าก็ฆ่าขว้าง นายเกสีว่า โอ้ พระองค์ฆ่าคนได้กา บ่ใจ้อย่างนั้น กำว่าฆ่าขว้างคือบ่สอนแล้ว ชักสะพานเสีย บ่ต้องสอน บ่ต้องหยัง บอกหยังก็บ่ฟัง บ่ต้องอู้ต้องหยัง อู้ คนใดตี้พระพุทธเจ้านิ่ง บ่อู้ตวย บ่สอนนี่แสดงว่ารุนแรงขนาดนะครับ เกยมีนายฉันนะเนี่ย มีมานะสูงนะครับ มาบวชแล้วก็ถือว่าพระพุทธเจ้านี่ได้บวชย้อนตั๋วเก่าเนี่ย เพราะว่าเปิ้นมาตวยกั๋นดู พระพุทธเจ้ามา กัณฑกะ นายฉันนะ บ่ากองบวชแล้วก็ไปว่าหื้อพระสารีบุตร ไปว่าหื้อพระโมคคัลลานะ ว่าหื้อสาวกพุทธเจ้า ว่าหื้อต๋นนั้นว่า ภิกษุตังหลายว่า โอ้ บ่ได้ความละ พระฉันนะนี่มานะสูง ก็ไปกราบทูลพุทธเจ้า พุทธเจ้าก็เรียกมา ฉันนะ สารีบุตรนั่นน่ะ สาวกเรานะ อัครสาวกเรานะ ใผก็จ้างเต๊อะ ท่านตังสองนี่มาเมื่อลูน ผมนี่มาก่อน แต่ก่อนนี่มีใผ ผมนะเอาเจ้าชายสิทธัตถะมาบวช บ่าเดี่ยวนี้ได้เป๋นสาวกด้านนั้นด้านนี้ แต่งมาฉลอน ว่าอย่างอี้ พระพุทธเจ้าก็ว่า เออ ฉันนะนี่ว่าบ่ได้แล้ว เตือนบ่ได้แล้ว ก็เลยบอกหื้อสงฆ์ บ่สอนบ่หยัง ลงพรหมทัณฑ์ แกก็บ่ฮู้ว่าพรหมทัณฑ์เป๋นจะใด ไปบอก บอกกองอธิบายความหมาย คือว่าพุทธเจ้าจะบ่สอนบ่หยังเตื้อแล้ว กำนั้น โอ้ ตุ๊กใจ๋แหละ ใจ๋บ่ม่วน หวั่นไหว อ้าว จะใดก้อยไปฟังต่อในวิทยุเนาะ ศรัทธา หลวงพ่อมาแล้ว บัดนี้ได้เวลาตี้จะได้ประกอบพิธีจุดธูปเทียนปู๋จาพระรัตนตรัย ครูบาอาจ๋ารย์จะได้เจริญพุทธมนต์ แสดงมุทิตาจิตกับหลวงพ่อท่านพระครู